ড্রাইভার, যাবেন? উঠেন। স্টুপিড, গাড়িটাও ঠিক মতো রাখতে পারে না। ম্যাম? তোমার রিক্সা থেকে আমার ড্রেসের দাম তো অনেক বেশি, ঠিক আছে? রানা ভাই, তুমি এখানে এই অবস্থা? ইমান, তুই এখানে কি করে? আগে বলো, তুমি এখানে এই অবস্থায় কেন? তুমি তো মাস্টার্স কমপ্লিট করলা। থাক, সে অনেক কথা। তুই এখানে কি করিস? আমি এখানে মামাদের বাড়িতে এসেছি। ও আমার মামাতো ভাই, দেখি এখানে কিছু একটা করতে পারি কিনা। ও তাই? তো মামাতো ভাই, কেমন আছো? না, কিছু না, ভালো আছি। তুমি কেমন আছো? ভালো আছি। বিকালে নদীর পাশে এসো, গল্প করা যাবে। এখন চলি, চল নোমান। ঠিক আছে, আসবো। তোমরা কেমন আছো? ভালো, তুমি কেমন আছো? ভালো আছি। বক্কর, কি ব্যাপার, মুখ গোমরা করে আছো কেন? না ভাই, এমনিতেই। রানা ভাই, তুমি তো মাস্টার্স কমপ্লিট করলা, এখন রিক্সা চালাচ্ছ, ব্যাপারটা কেমন হলো না? আরে না, রিক্সা চালালে কি হবে? আমার লেখাপড়া তো আর চলে যায়নি, আমি তো ভালোই আছি। সারাদিনে 400-500 টাকা ইনকাম করতে পারতেছি। কি বলেন ভাই, একজন শিক্ষিত মানুষ হয়ে এ পেশা বেছে নিলেন কেন? কি করব ভাই, চাকরির জন্য তো হন্য হয়ে ঘুরলাম, কই কোনো চাকরি তো পেলাম না। আমার তো মামা চাচা টাকা পয়সা নাই, কি করে চাকরি পাবো? এখন উঠা যাক। তোমরা যাও, আমি একটু বসি। চল নোমান। স্যার, যাবেন নাকি? হ্যাঁ, যাবো। ম্যাডাম, কলেজে কিসে পড়েন? এসব তুমি বুঝবে না। বলেন, একটু একটু বুঝি। ঘোড়ার ডিম বুঝো। ঘোড়া যদি ডিম দিত, তাহলে দাঁড়িয়ে ঘুমাতো না। ঘোড়া দাঁড়িয়ে ঘুমায় নাকি? আশ্চর্য হলাম, এসব আপনি জানেন না? থাক, তুমি তোমার কাজ করো। আমি তো আমার কাজ করতেছি ম্যাম। বলেন দেখি একটু বুঝি কিনা। Inter second year. বুঝলাম না ম্যাম। আগেই তো বলছিলাম বুঝবে না। ভুল ইংরেজি বললে কি বুঝন যায়? কি? আমি কি ভুল বলছি? হ্যাঁ। তাহলে সঠিকটা কি তুমি বলো। থাক, আমার বলার দরকার নেই। স্টুপিড কোথাকার। I run the rickshaw, so don't stop it. I can't say exactly what I read in a class. বাহ, তুমি তো ভালো ইংরেজি জানো। না, তেমন না, একটু একটু। এবার যান। এবার নামেন। এই যে ম্যাম, আপনার বাকি টাকাগুলো নিয়ে যান। লাগবে না। ওই দেখ, রিক্সার ড্রাইভার আজ কেমন সুন্দর হয়ে আসতেছে। রানা ভাইকে তোমার কি মনে হয়? ও রিক্সা চালাইলেও কিন্তু মাস্টার্স পাস। আরে রাখ তোর মাস্টার, উনি তো রিক্সা চালাইতেছে। তুই তো ইন্টার পাস করে আমাদের বাড়িতে বসে বসে খাইতেছিস। তুই তো লেখাপড়া কিছু একটা করস নাই, যদি একটু করতি তাহলে বুঝতি। তাছাড়া তুই আমাকে খাওয়ানোর খোটা দিলি, হ্যাঁ? দুজনের মধ্যে কি কথা হচ্ছে শুনি? না রানা ভাই, তেমন কিছু না। নুমান, আমার একজন মানুষের দরকার ছিল, যে প্রতিদিন আমার গাড়িগুলো দেখাশোনা করবে। তুই কি পারবি? হ্যাঁ, অবশ্যই যাবো। তো আগে শুনি, গাড়িগুলো কোথায় পাইলা? শুনবি? তাইলে শুন। মাস্টার্স পাস করলাম, কিন্তু কোথাও কোনো একটা চাকরি খুঁজে পেলাম না। আমার তো মামা চাচা টাকা পয়সা কিছুই নাই। যদি থাকতো তাহলে আজ আমি ভালো একটা চাকরি পেতাম। কি করব, আমার কপালের লিখন। না, আমি অবশেষে রিক্সাই চালাবো। রিক্সাকে সম্বল করে আমি অনেক বড় হব। আমি পিছপা হব না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, ভালো আছেন? হ্যাঁ ভাই, ভালো। আপনার তো অনেকগুলো রিক্সা শুনছি, আমাকে কি একটা রিক্সা দেওয়া যাবে? আমি নিজে চালাবো। আচ্ছা, ঠিক আছে, কালকে একবার এসো, কালকে আসলে দেখা যাবে। Thank you ভাই। আমি কি রিক্সাটা পাবো? হ্যাঁ, কালকে আসবেন, আসলে দেখা যাবে। আচ্ছা, অনেক খুশি হলাম ভাই, ধন্যবাদ। ওকে। আপনার কাছে আমি কৃতজ্ঞ থাকবো। ওকে, কালকে আসুন। প্রথমে আমি যা রুজি করতাম, তা থেকে প্রতিদিন 100-150 টাকা করে জমিয়ে একটা গাড়ি কিনলাম। তারপর নিজের গাড়ি নিজে চালিয়ে 200-250 টাকা করে জমিয়ে আরেকটা গাড়ি কিনলাম। এভাবে 2 বছরে এখন আমার 15টা রিক্সা আছে। এই রিক্সা থেকে প্রায় 600 টাকা প্রতিদিন ইনকাম আসে। এখন ভাবছি একটা সিএনজি অটোরিক্সা কিনে নিজেই চালাবো। ঠিক আছে রানা ভাই, তোমার রিক্সাগুলো না হয় আমি দেখাশোনা করবো, তাছাড়া আমি তো এখন বেকার। সত্যি? হ্যাঁ। তাহলে আগামীকাল আমার বাসায় চলে আসিস। আসবো। এই যে। আমাকে বলছেন? হ্যাঁ, যাবেন। একটু দ্রুত যাও, আজকে আমার পরীক্ষা আছে। নামেন। তোমার নাম্বারটা কি দেওয়া যাবে? আমার নাম্বার দিয়ে তুমি কি করবা? আরে দেন তো, দেরি হয়ে যাচ্ছে। 01716। 01716। আপনার নামটা প্লিজ? রানা। আচ্ছা, ঠিক আছে, যাই। রানা ভাই, কি ব্যাপার? একা একা বসে কি নেশা করতেছো? আরে বকুল, তুমি? বসো, বসো। এবার কি হিসাব করতেছো? একটু শুনি। রানা ভাই এবার CNG auto rickshaw কিনার হিসাব করতেছে। তাই নাকি? তাহলে তো ম্যানেজারের দায়িত্বটা আরো ভালোই চলবে। হ্যাঁ, তা তো অবশ্যই চলবে। আরে না, আজ অন্য একটা হিসাব করতেছি, যা মিলাতে পারতেছি না। সময় হলে তোমাদেরকে অবশ্যই জানাবো। তুমি তো ভাই গভীর জলের মাছ, তোমাকে প্রথমে বুঝতেই পারিনি। কি বুঝতে পারো নাই? না, কিছু না। এবার আর কোন হিসাব রানা ভাই? এবার এমন একটা হিসাব আছে যা মিলাতে পারতেছি না, তবে সময় হলে অবশ্যই বলবো। তবে সেই সময়ের অপেক্ষায় থাকবো নাকি? হ্যাঁ, তা তো অবশ্যই। তাহলে এখন উঠি। আচ্ছা, ঠিক আছে, গ্যারেজে যা, পরে কথা হবে। হ্যালো। হ্যালো, কে বলছেন? আমি পারুল বলছি। ও, মেম সাহেব, কি মনে করে? না, এমনিতেই ফোন দিলাম। এমনিতেই, কারণ ছাড়া? হ্যাঁ, কারণ ছাড়াই। ও, তাই? কেমন আছেন আপনি? হ্যাঁ, ভালো আছি। পরীক্ষা শেষ তো, তোমার রিক্সা আর চড়া হবে না, তাই ফোন দিলাম। আমার রিক্সায় চড়তে বুঝি আপনার খুব ভালো লাগে? হ্যাঁ, অবশ্যই। বাহ, খুব ভালো। ঠিক আছে, আপনাকে রিক্সায় করে বেড়াতে নিয়ে যাব। কোথায় নিয়ে যাবে? আপনি যেখানে বলবেন। সত্যি? হ্যাঁ। পরে বলবো কোথায় যাবো। ওকে ma'am. Take care. Hello Rana ভাই, কেমন আছো? ম্যাম, আপনি? আজ থেকে মেম সাহেব না, পারুল বলে ডাকবো, বুঝেছো? আপনাকে নাম ধরে ডাকবো? না না, তা হয় না। কেন হবে না? ঠিক আছে, তা না হয় ডাকলাম, কিন্তু এ পরিবর্তনের কারণ কি জানতে পারি, মিস পারুল? আমি তোমার রিক্সায় আজীবন চড়তে চাই, চড়াবে আমায়? না না, তা কি করে সম্ভব? আর বলবো না, আমি তোমার হাতে হাত রাখতে চাই। না না, আমাকে একটু সময় দাও, আমি চিন্তা করে বলি। তোমাকে এত ভাবতে হবে না, রাজি থাকলে আজই আসবো আমি। আমাকে সময় দিতে হবে, আমি একটু ভেবে দেখি। ভীতু কোথাকার। আমি ভীতু না মিস পারুল, বুকে সাহস আছে, কিন্তু কিন্তু কি? আমাকে গুছাতে হবে। কয়দিন সময় লাগবে? তা অনেক দিন। তো অনেক দিনে কি করবে তুমি? আমি তোমার উপযুক্ত হব। ওকে, আমি রাখি। ওকে, গুড বাই। নোমান, এসেছিস? না, আসিনি। তো টাকা ক্যাশ কত হবে? টাকা তো অনেক আছে, প্রায় 7 লক্ষ হবে। ভাবছি দুইটা সিএনজি অটোরিকশা কিনবো। তা তো অবশ্যই। ভাই, একটা কথা বলবো? বুঝতে পারছি, রিক্সা ছেড়ে সিএনজি অটোরিকশা ধরবো, এই তো? না, তা হবে না। আগে এক সময় প্ল্যান ছিল, তাই এখন পরিবর্তন করে ফেলেছি। পরিবর্তনের কারণটা কি জানতে পারি? সময় হলে সবই বলবো। ওকে ভাই, তোমার ব্যাপারে বোঝা মুশকিল। তাহলে এখন আমি উঠি। ওকে, যা। বসে বসে কি ভাবছো? না, কিছু না। এত দেরি করে আসলা? আহাদ বাড়িতে ছিল, তাই। আজ কি এমন জরুরি যে আমাকে ডাকলা? গত রাতে মা লন্ডন থেকে ফোন করেছিল। তো কি হয়েছে? কিছু একটা হয়েছে, তাই ডেকেছি। বলো, কি হয়েছে? মা আমার জন্য লন্ডনে পাত্র ঠিক করেছে। 2 মাস পরে আহাদরে নিয়ে আসবে। প্লিজ কিছু একটা করো। দেখো, আমি একটা ভাঙ্গা কলোনিতে থাকি, তুমি থাকো বিল্ডিংয়ে। মশার কামড় আর ছারপোকার যন্ত্রণা তুমি সহ্য করতে পারবে না। তার থেকে ভালো হবে তোমার মায়ের পছন্দ করা ছেলের সাথে যদি তুমি বিয়ে করো। প্লিজ, তুমি ও কথা বলো না, আমি তোমার জন্য সব কিছু সহ্য করতে পারবো। দেখো, তুমি এখন ইমোশনাল হয়ে কথাগুলো বলতেছো, বাস্তব অনেক বড় কঠিন। তুমি আমাকে বোঝাতে যেও না, তুমি আমাকে যেভাবে রাখবে আমি সেভাবে থাকবো। তুমি আমাকে এত ভালোবাসো? হ্যাঁ, আমি তোমাকে অনেক ভালোবাসি। আমি তোমাকে নিয়ে অনেক দূরে চলে যাব, যেখানে কেউ আমাদের সন্ধান পাবে না। আচ্ছা, তাহলে চলো যাই। হ্যাঁ, চলো। আপু। হ্যাঁ। ইদানিং তুই ফোনে কার সাথে কথা বলিস? কেন, তোকে বলবো কেন? দেখি তো ফোনটা দেখি। কেন? দেখি। না, আমার ফোন। আহা, দেখি তো না, ফোনটা না, দেখি, না, দেখি না। তো। আরে ছাড়। আহা, তো ফোনটা দেখি। আমার ফোন দিব কেন? আহা, দে না, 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 আমি আমার ফোন দেব না। না, না, দে, ছাড় তো। দেখি, আহা, আমি দেখবো তুই কার সাথে আমি কথা বলতেছি বলিস। ছাড়। দিবি না? না, দিব না, ছাড়। দিবি না? না, ছাড়। দিবি না? না। আমি কিন্তু জানি তোর ফোন কোথায় রাখে। আচ্ছা। তুই কি ফোন চার্জে লাগাবি না? না, লাগাবো না। তুই কি ফোন চার্জে লাগাবি না? লাগাবো না। আমি কিন্তু আম্মুকে সব বলে দেবো। আচ্ছা, হ্যাঁ। যা। তুই কার সাথে কথা বলিস? আচ্ছা, যা। আমি ঠিকই কিন্তু বের করে নেবো। আচ্ছা। হ্যাঁ, বলে দিলাম কিন্তু। আচ্ছা, আচ্ছা। হ্যালো রানা ভাই, আমরা গাড়িতে আছি ভাই। ওকে। তুমি অত সময় ধরি তোমার আটাও ফুরার না। আমার ভাই গুতা বেমার, আমি তো দিকে দেখতাম পারি না, গাড়ি উড়ি কুন্তা পাই না। তে তোমার ই কাহিনী করার কুনু দরকার আছে নি আমার লগে? গাড়ি করে শোনাও, শোনা, আমি সিএনজি ফোন দিয়া আইনা রাখছি, অখন ইবায়দি গাড়ি আইতো না, গাড়ির রাস্তা নেই কার। গাড়ির রাস্তা নাই, তুমি গাড়ির রাস্তা কইরা দেরি কইরা লাভ নাই রে গো, আটো, আমার মাথা উতা গরম কইরো না, তুমি আটো। তো রে বাবা, আমি গাড়ি পাইয়ার না, আমার ভাই অসুস্থ, তুমি কিতা বুঝরায়? এরা তোমার কিতা অইছে? তারা শান্তি করের নি? কিতা অইছে গো? তোমার জানো কিতা করে? আল্লাহ রে বাবা, কিতা করে জানো? ও সাহেল ভাই, আমি কোনটা কোন সময় ফোন দিলাম রে বাবা ভাই? এ বছর দিকে আইলে আমার জামাই কিতা অইছে গো? আমি তখন খালি এরে গো, তোমার কিতা অইছে গো? এটা কইও না, এটা কইও না গো। বাস, বাস, তুমি এটা কইও না। এরে। আব্বারে বলে ইনো বিয়া দিও না, অত দূর। একটা গাড়ি ঘোড়ার পথ নাই। আপদে বিপদে, ও মাই গো মাই। আপদে বিপদে যে আমি যাইতাম পারমু দৌড়, এই ব্যবস্থাও নাই। দৌড়াইনি আরবার। পড়ি গেলে তো আমি মরি গেলে তুমিও শান্তি। আমার ভাইগুতারে কি আমি দেখতাম পারিয়ার না? এ বছরে একটা গাড়ি কুন্তার ব্যবস্থা করতে পারছো না। আসমান থাকি লামাই দিও, ভাই ইগু বেমার, তুমি গিয়া কমাই দিবা। তুমি বুঝবায় কিতা? যার ভাই হে বুঝে। আটো, আটো। তোমার ভাগ্য ভালা, আমারে দিনে পাইছো। ইটা আমার সবচেয়ে দুর্ভাগ্য, সবচেয়ে দুর্ভাগ্য যে তোমারে আমার কপালো আল্লায় দিছইন। এই রে সোনার চান রে। ও গাড়ি রেডি, আও সকাল আও। আর ফেমাইও না, রাস্তাঘাটত ফেমানি বন্ধ করো। আইছো নি রে ভাই? এমন এক বিপদি একটারে লইয়া বিপদি অইছি ভাই, আমি তোমার মধ্যে নিয়ে আমার কাছে চান আছে, উঠো তো সোনা, উঠো। ও ভাই, উঠো। গাড়ি একটার অবস্থা দেখো, ইয়া মাবুদ, দেখেন তো বড়। ও ভাই, তুমি মাথা পানি বেশি পানি ধরো বা, আমার জামাই কিতা অইছে রে বা? ও আল্লাহ রে বা, আমার ননদে ফোন দিলাম, তাই মতো হয়ে গেল। তান ভাই এই অবস্থা। ভাই, একটা ফোন ধরো না, দেখো না, তারা কই রইছে। দেখো ভাই। আল্লাহ রে বা, ও আল্লাহ রে বা, কিতা অইছে রে বা আল্লাহ? আল্লাহ। তুমি কইছো নি তারারে? কইছি, কইছি রে বাবা। আমার জামাই কিতা অইছে গো? ও আল্লাহ রে বা। এ, তুমি এটা করো কেনে গো? ও, তোমার কিতা অইছে গো? ও ভাই। আল্লাহ রে বা। আল্লাহ। আল্লাহ রে বা, তোমার কিতা অইছে? কিতা অইছে? হ্যাঁ? এরা তোমার জানে কোনি কিচ্ছু? খাইতে, খাইতে, খাইতে। ও ভাই, আমি তো আমার ভাইরে গিয়া কিলাখান পাইমু, আল্লায় জানে। যদি খালি আমি গিয়া আমার ভাইরে সুস্থ অবস্থায় না দেখতাম পারি, তো তোমার খবর আছে। আমি আর ফিরে আইতাম না। ও ভাই। আমি কিতা তোমার লাগি বিমানে করতে আনি দিতাম না কিতা? ও ভাই। সিএনজি আনলাম, ইখান সিএনজি রাস্তা। ফেমাইও না, রাস্তাঘাটো মানুষ ইজ্জত কান্তা বাঁচাইয়া যাইতে দেও। দেখো তোমার ইজ্জত, ইজ্জত ভিতরে রাখো। আমার ভাই অসুস্থ, তোমার ইজ্জত যার না নি? ও ভাই রে, ভাই তোর কিতা অইছে রে ভাই? ভাই রে ভাই, আমি আইরাম রে ভাই। যন্ত্রণার চাইছ লইয়া পড়ছি রে সে। ও ভাই রে ভাই, আমি চালাও রে ভাই, একটু গাড়িটা সকাল, তুমি ঘুমাই ঘুমাই গাড়ি চালাইরায়। না বেটায়, দোয়া আসমানে দিয়ে উড়াল দিলে। ও ভাই রে, ভাই রে, আমি আইরাম রে ভাই, আমি। এরে, কিতা অইছে তোমার? এত খারাপ কিতার লাগি? এরে। খাইতে নি, কুত্তা খাইতে নি, ভাই। ও ভাই রে, আমি জানি মালায় আমার ভাইটারে শেষ করি দের, তাইরে আনছি মাত্র নিয়ে এখান দিন লাগে আমার ভাই কোথাও শান্তি নাই। ও মালা গো, আমার ভাই কিতা অইছে গো? ও। কলঙ্কিনী গো, জ্বালাইয়া খাইবে, আমারে জ্বালাইরে, জ্বালাইরে, উগু ভাইর বন্ধু তারে জ্বালাইরে। এরে, তোমার কিতা অইছে? হ্যাঁ? কিতা অইছে তোমার? এরে। ও আল্লাহ, ও আল্লাহ। ও বাবা, তুমি আইছো নি বাবা? বড় ভাই, বড় ভাই। ও বাবা, দেখো না, ও ভাই রে। ও ভাই, তোর কিতা অইছে রে ভাই রে? এ ভাই, তুই যাইস না। ও লাগতে পারি, তুই যাইস না। আমি আমার ভাইরে শেষ করি দিছে। তোর কিতা অইছে রে ভাই? কিতা অইছে? বাবা, তুমি আইছো নি বাবা? আল্লাহ রে বাবা, ও ভাই রে, ভাই, তোর কিতা অইছে? আল্লাহ ভাই রে বাবা, আমার জামাই। ও ভাই, তোর কিতা অইছে রে ভাই? এ, তোমরা ডাক্তার দেখাইছো নি আমার ভাইরে? এ, তোমরা দেখতে কিতা করে ভাই বোনে মিলিয়া? ভাই বোনে মিলিয়া আমার ভাইরে কিতা করছো? এ, কি ডাক্তার দেখাইছো বেটি? কি ডাক্তার দেখাইছো? আমার ভাই মারিছো। ভাই বোনে মিলিয়া, আল্লাহ করে আমার ভাই মারিছো। ডাক্তার আনছি। এ? ও ভাই রে, তোর কাছে কিতা করে রে ভাই? তুমি কইতাছো কেনে? ডাক্তার আনো। ডাক্তার আনো। তোমারে আমি কতবার কইছি, তুমি গাড়ি গাড়ি কইতে কইতে আমার ভাই মাইরা ফালাই দিছে। ও ভাই গো, আমার ভাই মাইরা ফালাই। আর তুমি অত দেখাইছো না, আমি যাইতাম, আমি ডাক্তার গিয়া লই যাই। তুমি ডাক্তার লাগি, ও যাই যাই, ও ভাই রে, ও ভাই রে, ও ভাই রে, মাফ করে দিও তুমি। ও আল্লাহ। তুমি মাইরা আমার ভাই রে, ইয়া আল্লাহ। আল্লাহ, মারি যাও, আল্লাহ। আল্লাহ। দেখি ও ভাই, ভাই রে। আচ্ছা ভাই, ও ভাই, ভাই রে। ও ভাই, ও ভাই, ও ভাই রে, আমার ভাই রে। ও ভাই রে, আমার ভাই রে, আমার ভাই রে। আমার ভাইরে তোমরা মারি লাইছো। তোমরা আমার ভাইরে মারি লাইছো। ও ভাই রে। ও ভাই রে। ও ভাই রে। ও দুলাভাই রে। ইয়া, আমার তো অন্য কিছু হইছে। ইয়া আল্লাহ। ইয়া আল্লাহ। এই কি হইলো? ও না, কি হইছে? দেখি উঠ। ইয়া। শেষ ভাই, ইয়া, আমরা আইছি ওই একটু আগে। ইয়া, বাবা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ও। ইয়া আল্লাহ, ইয়া আল্লাহ, কি হইলো? ইয়া আল্লাহ, ও আল্লাহ, কি হইলো? ও বাবা, ও বাবা, ও বাবা, কি হইছে গো? তোমার কি হইছে গো? অনে হুনো, হুনো, সান্ত্বনা হলো, অনে আমরা কিতা করতাম না করতাম। এখন তালই হুনো, কিভাবে বুরকাবন করতাম, কেমনে কিতা করতাম, ওটা আলোচনা করুক, বেটি ভিতরে করে, ইয়ান যাইছো, ওখানে কান্দা। আরে, হুতরা, বও, বও, মাথা ঠান্ডা করো, বও, বও। ও ভাই, হুনো ভাই, এখন তুই যে ভাই অশান্তি করিয়া লাভ নাই, ইটা তো সমাধান করা লাগবো, তুই অশান্তি হইলে ই ঘরর ইটা কে দেখবো? আমার এখানে আগে বুঝলি? আচ্ছা, অনে হুতরা বেটা, অনে কিতা করতাম? অনে এটা তো অনে তো মনে করিলাম, কা ইমাম সাহেবরে লইয়া আইতাম হইবো, বা বুরকাবনর কেমনে কিতা মাইকিং টাইকিং করাইতাম হইবো, ইটা তো করানি লাগবো। এ বেটারে তো মাতাইয়া লাভ নাই, এ বেটার ভাই মারা গেছে, এখন তো যা করার আপনে আমি করতাম হইবো, বা এ বেটা তো আছে, বুঝছেন নি? আমরা যখন আছি, ইটা ইনশাল্লাহ একটা সমাধান আমরা যাইরা। হয়, হয়। আর তারার আত্মীয় স্বজনরে লইয়া বইয়া সময় নির্ধারণ করিয়া মনে হইলে একটা বুরকাবনর ব্যবস্থা। ওখান থেকে জলদি করো, হুতরা বেটা, কারণ লাশ রাখা বেশি সময় ঠিক নাই। হয়, হয়। শরীয়তে এটা জোর করে। ওই, তাহলে আমি ব্যবস্থা করলাম, আপনারা ও ভাই জন্য খেয়াল রাখুকা, আর কেউ আইলে দেখাইবা। ধরো বাবু, একটা নাও, কার ফালাই, এটা মহিলা। ও ভাই, দিলা, হইতো আমার বউ বে। ও, আচ্ছা, আচ্ছা, যাও। ইয়া আল্লাহ, মানে দেখো তো এগুলা। মানে কিতা কথা, মানে আগরবাতি টাগরবাতি ইতা নাই নি? ভাই, চিন্তা করিও না, কিতা করবে না? বাহ, আল্লাহ ভালো কিতা কথা বলো। চিন্তা করিও না। বাদ দাও, যেখান যেখান করে আল্লাহ ভালো দয়া করো। ভালো দয়া করে। বুঝছো নি? ও ভাই, হুন রে ভাই, এখন তো ভাই নাই, কিছু করার নাই, হায়াত মউতর মালিক অইছে আল্লাহ। কার কুন সময় মালিকুল মউত আইবো, কেউ কইতো পারতো নায়। কারণ কুল্লু নাফসিন যায়িকাতুল মউত, প্রত্যেক প্রাণী মৃত্যুর স্বাদ গ্রহণ করা লাগবো। তো যেহেতু আমরা সবউ তো মরতাম অইবো, অখন রে ভাই, ভাই নাই, ই যে ভাইর বউ ইগু, তাইর নামে বাড়ি তো জাগা, বন্দেদিও দেওয়া জাগা, তাইর কাবিনো। তা লইয়াও কিছুটা হুনরাম যে মন মন তাইন অইন্য খানো নিয়া দিতা। এখন কিতা করতাম রে ভাই, তুই ক চাই। আমার তো খেয়াল আছিল তোর লাগি রাখিলিতাম তাইরে। ভাইসাব, ইটা আপনে জানরা আর আফায় জানরা। আর বড় ভাইর বউর প্রতি তো ইটা জীবনেও আমি লোভ করছিলাম না, বুঝছেন? এটা আপনারা জানতা ঠিক আছে। কিতা মাতো? তুমি খালি উফতাটা গাইও না, তুমি পয়লা থাকি অউ উফতাটা গাওয়া ধরছো, বুঝছো নি? তাইরে যদি অখন বেটায় নিয়া আরোখান বিয়া দেয়, আরোখান, অইও দিতো পারবো, তাইর বয়স অত বেশি কিন্তু অইছে না। এখন বাড়ির মুখেও জাগা যাইবো, বন্দেদিও জাগা যাইবো, ইচিন তো আটকাইয়া রাখা লাগবো, খালি একগুয়ামি বুঝলে অইতো নায়। ঠিক আছে, ঠিক আছে। তুমি সম্পত্তির লাগি আমার অবুঝ ভাইটারে অউ বিধবা বেটি বসাইতা চাইরায়। সম্পত্তির লাগি। বিধবা আইলো কই থাকি? ইগু তো ভাইর বউ, ইরকম তো সচরাচর ঘটে। অসুবিধাটা কিতা আইছে গেছে ইখানো? অসুবিধাটা কিতা আইছে? আমার ভাই ইগুর যে কুনু অ্যাক্সিডেন্ট অইতো না, তার কুনু গ্যারান্টি আছে না কিতা? আমার এক ভাই মরছে, বুঝতাম যদি বাচ্চা কাচ্চা থইয়া গেছে, তেনে অগুর টানে আমি অগুরে রাখতাম, কুনটাও থইয়া গেছে না। ই বেটি একলা আইছে, একলাউ রইছে, যাউকগি বিদায় অইয়া। আমি চাই না আমার আরোগু ভাইর ক্ষতি অউক, কারণ আমি বইন, আমি মা, আমি তারারে পালছি, বড় করছি। তুমি সম্পত্তির লাগি আটকাইয়া রাখতায় পারো, তুমি সম্পত্তি চাইতায় পারো, আমি বইন অইয়া সম্পত্তি চাইতাম পারি না। আমি পারতাম না আমার ভাইর ক্ষতি করতাম, আমি পারতাম না ই বেটিরে রাখতাম। আমি দুই চোখে ইগুরে দেখতাম পারি না, ইগুরে দেখলে আমার ভাইর কথা মনো অয়। তুমি বুঝবায় কিতা? তুমি বুঝবায় কিতা ভাইর জ্বালা, ভাই হারানির কষ্ট? হুনো, তুমার মনর মাঝে যেটা, ইটা অইছে কুসংস্কার, এক নাম্বার কুসংস্কার। ইটা কুন দেশো আছে যে ভাই মরি গেছে করি আরো ভাই মরি যিবো? ইটা পারে না, আর কেউরে অপয়া ইটা ডিগ্রি দেওয়া ঠিক নায়, কেউরে ইটা বদনাম দেওয়া সঠিক নায়। তুমি আমারে আর বুঝাইও না, আমার ই বেটি সম্বন্ধে তুমি বুঝানি চাইও না। ই বেটি সম্বন্ধে যত বুঝাইবা তুমি, অত আমার ভিতরটা জ্বলি যায়। আমি পারছি না। তুমি যাও, উঠো, ফরো, ফরো, যাও, আমার কান্দা কান্দা থাকি যাও। তুমি কেনে বুঝরায় না? আমার ভাইর লাগি কিতা বেটির নামও শুননি? আমি যে সাকান থেকে গরিবর ইগু থাকলে ইখানো কিতা অইছে ই সংসারো? ই সংসারো আমি সম্পত্তি চাই না, সম্পত্তি চাই না, আমার ভাই কি সম্পত্তি আর সম্পত্তি? আমার ভাই চাই। তুমি তো সম্পত্তির লাগি বেটিরে রাখতা তুমি বুঝরায় না জিনিসটা, যাও, ঘরো যাও, উঠো, উঠো, যাও। তুমারে কেনে বুঝাইতাম পারলাম না। বেটির বাপ আইলে বেটি কুতারে বিয়া দেও, আমার চাচার ঘরর ভাইয়াইন্তরে আমি খবর দিয়ার না। তুমার ই ফাকনামিত আমি নাই। আমি তুমার ফাকনামিত নাই ভাই। ও মালা, কিতা করে? ভালা আছি দুলাভাই, আপনে কিতা করইন? আমিও ভালা আছি। অখন তো মাততামও কিলা, না মাতিতেও পারলাম না। কউক্কা দুলাভাই, কিতা? যা অইবার তো অই গেছে। হায়াত মউতর মালিক আল্লাহ। কে কুন সময় মরমু আর কে বাঁচমু ইটা কওয়া যায় না। অখন এ বেটা এ বেটার পথে গেছেগি। আর 40 দিন পুরিও যা। অখন আমার তো খিয়াল আছিল অইন্য লাখান। তোর কুনু মত থাকলে কও আমারে, জানা। দুলাভাই, অখন এতার সময় নায়, বুঝছইন নি, ইতা বাদ দেউক্কা। না, ইখান আমি বুঝরাম, অখন তোর মন মানসিকতা ঠিক নাই, অখন কইয়ার না। আমরা তো আর যাইমুগি, ইনো তো আর থাকতাম নায়, মনে কর সিন্নি সালাত করি আমরা যাইমুগি ভাই। অখন কথা অইলো, ই ঘরর লাগি তোর মায়া অই গেছে। আমি চাইরাম না তোরে ই ঘর থাকি বার করতাম, বুঝছস নি? অখন কিতা করা যায়, কও চাই? দুলাভাই, ইতা মাত অখন আর মাতউক্কা না। তা বাদ দেইন, পরে দেখা যাইবো নে। বুঝছইন নি? ওই, না, অখন মাতরাম না, তারপরেও একটা ধারণা দিয়া রাখলাম আর কি, মনর মাঝে। তে আর আল্লাহ আল্লাহ করো। জি আচ্ছা, দুলাভাই, যাউক্কা। অখন চাচাজি, তাইলে আপনারারে দোলা করাইছইন দুইটা কথা কওয়ার লাগি, বুঝছইন নি? অখন আপনারা যদি অনুমতি দেইন, তে কিতা কইতা, বেটায় কইলা নি। ইখান মাতিলাও বেটা, তুমিও মাতিলাও। আমরা তো আছি, মনে। তাহলে কিতা বা আপনে কউক্কা সবে? আমি দামান বেটা অখনো কইতাম আছলাম যে ফুড়িগুতারে বিয়া দিছলাম, বড় আশা করিয়া মনর মাঝে। কিতা করবা, আল্লায় আল্লার কাম করি দিছইন। আল্লার দরবারো লাখ লাখ শুকরিয়া। আমরার কুনু আত নাই, আল্লায় যা করবা তাও আল্লার নির্ধারিত। আল্লায় জান্নাত নসিব করুক আমার দামানরে। এখন বাবা আমরা তো 40 দিনর শিন্নি করি দিছি, হকলে মিলিয়া। এখন কইছলাম ফুড়িগুতারে নিতাম গি, যদি আপনারা আমারে মত দেইন, আপনারে খুশি বাসি করি, আমি বেজার করি নিতাম না রে বাবা। কারণ তুমার তানি আর অনুমতি দেও, খুশি অইলে নিতাম। আর নিরাম কি দিনে কুটুমিতা শেষ, ইখান না। আমার মনো অয় থাকবো, আমার দামান, পুতরা সব সমান আগর লাখান। অখান তারে বাবা। অখন তালই কইছইন খুব সুন্দর একটা কথা। আপনে আইছইন বইনগুতারে নিতা। আর আমার খিয়াল অইলো তালই অন্যরকম। আমি চাইছলাম ঘরর পালাটা ঘরো লাগাই দিতাম। অখন চাচাজি আছইন, অউ ভাতিজার বেটা আছে বা আপনার ঘরো ভাই আছে, অউ সবে মিলা যদি দেখইন আমার কথা আপনারার পছন্দ লাগে, তো আলহামদুলিল্লাহ। আমার ইচ্ছা অইলো ঘরর পালা বারে দিতাম না, ঘরো লাগাইতাম। ও দামান বেটা, কিতা কইতায় আমারে বুঝাইয়া কইও। আমি ইশারা ইঙ্গিতর কথা রে বাবা বুঝি না। চাচাজি, অউ কথাউ কইতাম চাইরাম যে আমরার ভাই যেগু আছিল, ইগুরে তো আর আল্লায় নিছইন গি। বইনরও রইছে বয়স কম, ইগুর দায়িত্বও বা কুনানো। ভাই আরোগু রইছে আমরার বিয়ার বাকি। যদি আপনারার মত থাকে, তে চাইছলাম আর কি, দুইওরে মিলাইয়া দিলাইলাম নে। এখন আপনারার মতামতর অপেক্ষা, আমি প্রস্তাব করলাম। ইখান তো ভালা কথা বেটা। কিতা বেটি, তুমি দেখি মাতো না? অখন তুমি যেন রাজি, তাইলে তো আমরাও রাজি আছি, আলহামদুলিল্লাহ। ইটা তো ভালা সুন্দর জিনিস। আমি আরো রাজি অইয়া কই যাইমু চাচাজি? আমার আর যাওয়ার জাগা আছে নি? বইন বিয়া অই গেলে তো পর অই যায়। আর আমার জামাইয়ে যখন হকলতার উদ্যোক্তা তাইন অইযিরা, তো আমার তো আর কুনতা মাতার নাই। অখন আমার ভাইর ইচ্ছা। হে যদি মনে করে যে তার ভাইর বউ লইয়া হে সুখে থাকবো, শান্তিতে থাকবো, তো তারার সুখে তো আমার সুখ, তারার শান্তি আমার শান্তি। আমার কুনতা কওয়ার নাই চাচাজি, আপনারার উপরে। আলহামদুলিল্লাহ, বইনে যেখান কইছইন, আমারও মত আছে। তালই কিতা কইবা? না, আমি দামান বেটা অখনো কইতাম চাইরাম, আলহামদুলিল্লাহ, ভালা যে সুন্দর একটা প্রস্তাব আনছো, কিন্তু ইটা তো সমাজে মাইনা নেইন নি রে বাবা। তালই হুনউক্কা, ইটা তো আর আমরা এমন কুনু বিরোধী কাজ কররাম না, ইটা শরীয়তর ভিতরে তারারে মিলাইয়া দিতাম চাইরাম। 40 দিনর শিন্নি শেষ করিয়া আইজকে বইছি, আপনে যাইয়া বইনগুরে নিতা। তো নেওয়া মানি তো আমরা কম বেশ একটা বুঝরাম। 4 মাস 10 দিনেও এক ইদ্দত পালন। তে ইদ্দতটা পালন পরে তো আমরা ই কাজ করতাম চাইরাম, আমরা তো আর চাইরাম না যে হুট করি করতাম। এরপরে মনে করিলাউক্কা, ভাইরগুরও মোটামুটি মত আছে, আমি মুড়ে মুড়ে মাতাইছি, বইনগুরও একবারে অমত নাই। তো সর্ব সাকুল্যে মিলাইয়া মনে করিলাউক্কা, আমি দেখরাম যে ঘরর পাল্লা ঘরো লাগানি তো সব থাকি ভালা। এখন আপনারা যদি রাজি থাকইন তে সবে কই দিতা আলহামদুলিল্লাহ। আয়, আমরা রাজি আছি। আমরা রাজি আছি, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, ইটা ভালা কাম। তালইও কই দেও বা আলহামদুলিল্লাহ, আর জো কইল না। ও দামান্দর কথা আমি ফালাইতাম পারতাম না, যেহেতু সুন্দর একটা আলোচনা আইছে, আলহামদুলিল্লাহ, আমিও রাজি, ইটা ভালা। আর সবে দোয়া করতা, আর দিন তারিখ একটা ঠিক করিয়া আর আমরা ফাংশন একটা ছোট মোটো করি গাই দিমু, ইখানো আর বড় যাইতাম নায়, না কিতা? ও, ঠিক আছে। তে আর বউক্কা, চাটা একটু খাইলাউক্কা, তুমি চা আনো, আর উঠি দিমু নে আমরা। আমি যাব না, যাব না গো বন্ধু, বিনে প্রাণ বাঁচে না। এ গো বন্ধু, বিনে প্রাণ বাঁচে না। এ গো বন্ধু, বিনে প্রাণ বাঁচে না। না, না গো বন্ধু, বিনে প্রাণ বাঁচে না। আমি রব না, রব না গো বন্ধু, বিনে প্রাণ বাঁচে না। বন্ধু আমার চিকন কালা, নয়নে লাগাছে বালা। প্রাণ বাঁচে না। আব্বা, স্বাস্থ্য তো বেশি খারাপ দেখরাম, এক কাম করইন। অনো ফুতি যাইন, যে খাসি অকল ইয়ে কররা, বিছনা বনাইলিবা, আর এমনে তো কাজের কেউরে পাওয়া যায় না, বুঝছইন নি? আল্লাহ জানেন রে বাবা, কিতা করে, কিলা আছে, কিতা করে না করে। বাবা, ভালা আছে। ভালা থাকার তো কথা। আবার এদিনকে বল দিছিলাম। ওই, ভালা জাগাত তো দিছি। যাই হোক, মাই, আইও, তোমার খালি বেটার বেটার। আও গো মাই, আও। না, এখন আবার অইলে খালি বেটা বেটা আরম্ভ অইলে। মাততাম না নি বেটা, আনো। তোমার ফুড়ির লাগি আলাদা মায়া। টিউবের মতো লাগে। এসি লাগে। বগরা। ইয়াল্লা। আজি বাড়ির তো। আজির বাড়ির ডর নানি? ওরে মাই, ওরে টান দিবা, ওকে? এ আফা! আফা! ও আফা! আফা! কি কইছে? আমার ভাই আইছে, তুমি বও, আমি লইয়া আই, আম্মা আইছে মনে হয়। ইয়াল্লা, আমার ভাই আইছে নি গো? আমার আম্মা আইছে নি গো? ওই গো, আমার ভাই আইছে গো। আম্মা, তুমি আইছো? ভালা আছো নি গো? তোমরা ভালা আছো না? এ ভাই, তুই ইলা উকাইলে কিলা গো? আমার ভাই গো উকাইয়া দেখো, আমি কিতা অবস্থা হইছে, ইয়া আল্লাহ গো, আম্মা, আইও, আইও। আচ্ছা, আচ্ছা, ভিতরে আও, ভিতরে আও। গরম মাঝে আমার ভাই গো উকানি উকাইছে। ওই, আমি উকাইছি, তো ঠিক আছে। বাড়িত খাস না নি ভাই? আমার ভাইগু কত উকানি উকাইছে গো, দেখরায় নি, কত দিন অইছে মনে হয় ঠিকঠাক মতো খায় না হে। আম্মা, তুমি তারে খাওয়াও না নি গো? আও গো আম্মা, আও, আও। আচ্ছা গো, কি একটা অবস্থা অইছে, দেখরায় নি? ভাই, আয়, আয়, আয়। আস না কেনে, ভাই, আয়। ও মাই গড, দুলাভাই দি রুমো থাকি জবাব দিরা না। আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম সালাম। আমার ভাই আইছইন, দেখো না নি? ওই যে দুলাভাই, ভালা আছইন? বও তারা রে, বইতে দাও। আম্মা, ওদিকে আও, বইও। এ, সরি, ব্যাগ তোমার উপরে তো আছে নি। কিতা অইছে? মন বেজার লাখান বই থাকলা কিওর দায়? আমার আম্মা আর আমার ভাই চউখে লাগে না নি? দেখিয়া দেখি না দেখার ভান করিয়া বই থাকছো। নিজর কেউ আইলে তো দেখি একবারে পাগল অই যাও। আর আমার কেউ আইলে আর পরে মুখে দি চাওয়া যায় না। কতদিন বাদে তারা আইছে, যাও চাই একবার বাজারো যাও, গরু হুনতা নাই। আমি কিতা করছি? তারারে আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বেজার অইয়া মাতরায় না নি তখন ধরি, আমি মনে করি চিনি না মানুষ। যাও, এক জোড়া গরুর মাংস আনিও আর মুরগির মাংস, যেটা যেটা বাজার নাই, আমি লিখিয়া দিরাম, টুকিয়া ওটা যাইবায়। এ ভাই, ওদিকে আইও না, ইয়ে বইয়া। ও নাই, ও নাই, ও নাই। যাও না কেনে এবলা তুমি উঠিয়া, সারা দিন মোবাইল গুতানি চিনো, আর গুতা চিনো না। উবা বে। আচ্ছা গো মাই, তোর বাবা নিও না, না। উবা বে কিতা? সকাল যাও, সকাল যাও, গরু কতদিন পরে যেন দেখছি ওখানে বেশি। আমরা খারাম না গরুর মাংস। দেখরায় নি কি অবস্থা অইছে, সারাটা পথ কত রোদির মাঝে আইছো, কথা। আম্মা, শরবত এক জোড়া বানাইয়া দেই যেন, কিতা কও? না, আমি যেমন কিছু খারাম না। না, তুমি খালি খারাম না, খারাম না কইও না, চাইগো। কিতা অইলো তে যাও না কেনে এখনো উঠিয়া? হুনো না নি আমি কিতা কইয়ার? বিয়ান তো বালা কিতা দোকান খুলিলিছে নি তোমার লাগি? হে? দোকান খুললে না বাজার আনতাম? এবলা দেখো চাইও, আমার মাথাটা নষ্ট গো মাই, কুয়াই আমারে যে ফাটাইছো আল্লাহ মাবুদে জানে, আমার মাথাটা নষ্ট, আমার মাথার দুষে ধরিলাইছে আমার। মাথা তো কই থাকে না বেটি, বাইয়া পড়ি যায়, মাথার গরমে এই একটা অবস্থা। ও বেটি, হুন গো মাই, বেটা ঘুরে এইলাম কইস না। আইছি, বই দেনে, জিরাই দেনে, খাইমুনে, অত উড়াউড়ি করতে কেনে? তুমি মাতিও না গো মাই, তুমি অখন কতদিন বাদে আইছো, অখানতা দেখো, আমার সারাটা দিন মাথাটা নষ্ট। ও আইরা এইন, হো আইরা এইন, ফ্রিজ ভরা মাংস আছলো। কালকে তাইন কুটুম অকল আইয়া আমার বাড়ি। না ঘুমাইতে দেই, না খাইতে দেই, না বইতে দেই, না হুততে দেই। এই এক যন্ত্রণার মাঝে আইস। তাইনর ও ওলাখান অবস্থা। খাইলিছইন বেরির ফাল কতগুলি। ফ্রিজ ভরা মাংস আছিল, সবটিরে খাওয়াইয়া ওই অখন শেষ। অখন আমি কইছি না, অতদিন বাদে আইছো তুমি এক জোড়া বাজার করি আনতা গিয়া। হুনরা নি অতখান ধরি। এ বেরির ফাল যদি কালকে আইতা না গো মাই, তে আমি আরো এক সপ্তাহ খাইতাম পারি। যে খরচ আমি আনিয়া করিয়া থইছতাম। দুনিয়ার আনিয়া কুর হুরতাইন তোর লাখান, একবারে এই অবস্থা, বাইচ্চাইন তোর লাখান। অখান কইয়া আনানি লাগে, অখান কইয়া আনানি, নিজর কুনু দায় দায়িত্ব নাই। এবলা বুঝো আমার মাথাত কত যন্ত্রণা। অইছে গো মাই, কিছু ধৈর্য ধরো। ধৈর্য ধরলাম না নি গো, অতদিন ধরি তো ধৈর্য ধরলাম। অখন তুমি আইছো, কত দূর থাকি আইছো, কত কষ্ট করি আইছো, অতখান ধরি আমি কিছু দিতাম পারলাম না। আমি কোনো কিছু আচ্ছা, আমার লাগে না কিচ্ছু। বউ, তোমার না কেনে অত সময় ধরি, যাও না কেনে বাজারো। অখনো সকাল অইছে নি? শান্তি দিতে নায়। আমি দেখো এবলা, দেখো, এবলা দেখো। লিস্ট তো দিতে না নি। হ্যাঁ? আমি অত লিস্ট ফিস্ট অখন লেখতাম পারতাম নায়। বাজারো গিয়া আমারে ফোন দিও, আমি কইয়া দিমুনে কিতা কিতা আনতায়। দেখি যাও চাই এবলা। যাও না কেনে এবলা বাজারো? গিয়া ফোন দিও আমারে, যাও, আমি কইমুনে। আমি ফোন দিতাম পারতাম নায়। লিস্ট দেও, আমি বাজারো নিয়া দিমু। হ্যাঁ? ইতা কিতা কও তুমি? আমার দেখিলাইছো, এরা আইছইন, অখন আর তুতাবায় চাওয়া যার না, নানি? তোমার কেউ আইলে তো আর কওয়া লাগে না, দৌড়ি দৌড়ি যাওগি বাজারো। যাও গিয়া বালা মানষর লাখান ফোন দিও। যাওগি, আমার মাথা খারাপ করাইও না, আমার আম্মা আইছইন বউত দিন পরে, আমি এক জোড়া বালা মন্দ মাতি দেও না, আমার ভাই মার লগে। যাও, যাও এবলা, যাও চাই। ইয়া আল্লাহ গো মাই, এততা মাতইন না, শরম। আমার মাথাটা নষ্ট, আমি কিতা কইতাম, ও বাসা, ও বাসা, আমি জুরে এক জোড়া কিছু মাততাম পারি না, তাইনর যন্ত্রণায় আমার অবস্থাটা খারাপ। আচ্ছা গো মাই, সহ্য করিলাম। ও দেখো, আটা এবলা দেখিও, বাজারো যাইরাও তাইন, কয়দিন লাগে আল্লাহ মাবুদে জানে। টেকা পয়সা নাই, বিকালে নেই যাবো তোমার। মশলাপাতি না আনলে তো তাই লইব বাক বাক করি। ইয়েস। আম্মা, বউ, আমি চা বানাই লই। গরু অকলতা আছে গো, আমি অমনে কইলাম। গায়ে হাত লাগানি যায় না। আছে নাকি? ও, ফ্রিজ ভরা, ডিপ ফ্রিজ ভরা। বুঝছো না, যাওয়ার সময় আমি দিমুনে। বউ, ভাই, দুধ চা খাইবে না রং চা? এ আফা, আমি তো দুধ চা ছাড়া খাই না। তাইন যাউক্কা কিন্তু, গরু বেটি সবতা আছে, বুঝছো নি? আছে নি? আমি দুধ চা করিয়া লই আইমু, একবারে ঘন করি দুধ চা। আচ্ছা। ডিপ ফ্রিজ ভরা বেটি মাংস, যাই না, দিমুনে আমি, বুঝছো নি? ইতা মাতাইও না, তাইলে ওরা মাততাম না, তে কিলাখান মাততাম, বুঝছো নি? বউ, বউ, এ ভাই, দুধ চা খাইবে না রং চা খাইবে? ও তো তা জানোস নি তুই। দুধ চা। আমার ফুরি নানি গো আমি। ওই। ভাইয়া দুধ চা খাইবো, তুমি দুধ চা খাইবে না নি? ওই, ওই, ঘন করে বড় কাপ লই আইবো, ওই, হ্যাঁ? ওই। আচ্ছা, বউ, আমি দুধ চা লই আইবো। কই বা খরাত আলী ভাই? যাইতাম আছলাম তো ভাই তোমার গেছে, বুঝছো নি? ও আচ্ছা, তে ভালা অইলো পাইলাম। ভীষণ এক দরকারে যাওয়া লাগে। ও ভাই, আগুয়াও একটু। এমনে তো আর কওয়া যায় না, একটু শুনো। কও চাই। মেহমান এক দেখি বাড়িত আইয়া উঠছে, আর টেকার মাঝে খুব একটা আটকে গেছে। কষ্ট বাক্কা। অখন তোমার কাছে পয়সা টয়সা আছে নি? আমার কাছে তো ভাই এই মুহূর্তে নাই। এই মুহূর্তে আমার টেকার দরকার, এক কাম করো। ভাইরে মোবাইল এগু দরকার পড়ে, বেচিয়া দেও কুনুখানে। আচ্ছা, তো ইখান পারমু। আচ্ছা, ইজ্জত আলী ভাইয়ে কইছিলা মোবাইল এটা কিনতা, দেখি তান লগে যোগাযোগ করিয়া। ভাইরে জলদি দিয়া, কারণ অইলো আমার সম্মান রক্ষা করা লাগবো, আমার হরি আইছে, আমার হালা আইছে। খরচ করা লাগবো। আর আমার বউরে তো কম বেশ চিনা আছে। জানা আছে। যুদি আমি খরচ না আনি, তে আমারে ঘরো উঠবার দিত নায়। বুঝতে পারছি। এমন চিজ তাই। করাত আলী ভাই, আমি ফোন একটা দিয়া দেখি। তাড়াতাড়ি দেখো রে বা, সকাল দেখো। দেখো কিতা কয়, যুদি অয় তো অইলো, না অইলে আমি অইন্য কানো একবারে কম দামে বেচি দিমু, পানির দামে বেচি আবার লাগবে। হ্যালো, ইজ্জত আলী ভাই নি? না, কইছলা যে মোবাইল একটা কিনতে, আমি তো বালা মোবাইল একটা পাইছি। অয়, অয়, মোবাইল খুব বালা। অয়, অয়। খুব first class mobile. তা আচ্ছা, আমি তুমার লগে মাতিয়ার পরে। ওকে, ওকে ভাই, আসসালামু আলাইকুম। এ ভাই, আমি বাচ্চাগুরে একটু দিয়াই। দিয়াও যাও। আমি ওগুরে দিয়াই একটু, তো আইও কাম করাইলে। তাহলে শুনে যাও। এক কাম করি, আমার মোবাইল করি পরিচয় দিও না, বুঝরায় তো, প্রেস্টিজের ব্যাপার স্যাপার আছে। আচ্ছা, ঠিক আছে, সমস্যা নাই। তা আমি ওগুরে দিয়াই ওই। সকাল যাও। আচ্ছা, আচ্ছা, আমি যাও আর। এখনো আইলাম। আছি আমি অনো উবা। দেখছত নি বেটা, তোর বইন কত সুখী। দেখছইন নি, আফার কত বুদ্ধি, হ্যাঁ? সবতা আছে ঘরো, আমরারে দিবার লাগি নাই নি, তাইন দুলাভাইরে পাঠাইলাইছইন বাজারো। অয়, অয়। ঠিক আছে। কত সুখী তাই দে এখন, চিন্তা কর, কত বালা জাগা দিছিলাম। আফা দি চাল গেল। এ আফা! আইবো তে, চিল্লাইস না। দূর হ, চিল্লাইতাম না। আইবো। চা খাইতাম। তুমিও খাইবে। সারাদিন। মোবাইলটা লইলাম না, এখন বেচা লাগে। মান সম্মান তো রক্ষা করা অইছে সবথেকে বড়। ও আম্মা, দেখছো নি? আফায় কি যে ডোজ দিছইন দুলাভাইরে। ওই বে। বাজারো আইতে সময় লাগছে নি? ওই, কিতা মাত মাতি গেছো তুই? কিতা, কিতা? এর কপাল বালা রে। কপাল বালা, নুটানো লাল। আল্লাহ, মাতিস না রে বাবা, কি সুখে আছে আমার ফুড়িগুতা। আমার দেখে খুব ভালা লাগছে। ভালা লাগবো না নি? কার বইন বুঝো না নি? আফা কই, চালু ইয়ালা। পাগল অইছ না বে? পাগল অইতাম না। আনবো, বেশি করে আনবো, খাইবে নে। আয় না কেন, ইতা করে কেন? ভাই দি তাইও আমার রক্ত পানি করিয়া লাগবে। এ ভাই, চা লই আইছি। আম্মা, চা লই আইছি। খা রে বাবা, খা। ঘন করি আনছি, ধরো। কত সুন্দর চা বানাইছে। আম্মা, বিস্কুট নাও, বিস্কুট নাও। রাখো, মাই, আরে রাখো, ওখানে রাখো। সব নে, নে, খা ভাই, তুই খা, তোর লাগি তো আনছি আমি। আল্লাহ, ইলা আমার খাইতে খাইতে খালি খবর শুনে। ওস্তে দিদি কাজ করে। আমার লাগি তো আইছে আবার বাড়ি, সমস্যা নাই। খা, খা। ইলা হোক না, আমার ভাই খাইতো না, আমার ভাই ফুকাইয়া কেউ বুঝতো না। ওখানে বডি বানায়, এই, সেরকম বডি। খাইলা, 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 খাইলা। আমি কিন্তু মাতিস না, তুই খাইলা। যে মাত মাতে গো মাই, খালি বোনের বাড়ি আইতো আর বেশি বেশি খাইতো। খালি খাইতো, খালি খাইতো। খালি খাইতো। আমার এক ভাই খাইতো না নি? কিতা কস ভাই? খাইয়া বড় হইতে। ওরা, ওরা, ওরা ভাই। খাইয়া কিনা আমি রুই রে ভাই। শরীরের অবস্থা কিতা করছো? বেশি খাইয়া খাইয়া। বোনের বাড়ি থাক এক সপ্তাহ, দেখবে নে। কিতা কিতা, দুলাভাইর কান দুইটা নাচমু। ওই তো, লাখান আমার ভাই জানি, বুঝে না। ও, আম্মা চা খাও, ঠান্ডা হয়ে যাবে। ইয়াফা, কত দিনের বাদে গরুর মাংস খাইছি না। দুলাভাইরে কস না, গরুর মাংস আনবার লাগি। উবা, তো দুলাভাইরে তো আমি বাজারো ফাটাইছি, ওখানে আমি ফোন দিলাম, দিয়া কইরাম গরুর মাংস আনার লাগি। এ তো ভালো হইছে। পাগল কে গো? দুলাভাইর বাড়ি আইছে খাইবার লাগি। আচ্ছা, উবা, উবা, আমি ফোন দিলাম। হ্যালো? হ্যালো? কই তুমি? আমি বাজারো আইছি এবো। আচ্ছা, হুনো, গরুর মাংস আনিও জরা বালা দেখিয়া, আমার ভাইয়ে কইছে গরুর মাংস খাইতো। বুঝছো নি? বালা দেখিয়া আনিও। একজরা সকাল আইও। হ্যাঁ? টেকা নাই মারাও কিতা আবার? ও দেখো, আমার কেউ আই গেলেই তোমার পকেট ফুদ হই যায় এখানে, আমি তো ইখান বুঝলাম না। হ্যাঁ? তুমি যেখান থাকি পারো টেকা লইয়া, এদিকে গরুর মাংস লইয়া আইও চাই বাড়িত। ফট করি লইয়া আও, আমি জানি না ইতা কুনতা। আমার রক্তটা পানি করি ফালাই দিবে কইলাম। আর হুনো, আমার আম্মার ভাইর লাগি দুইটা বার্গার আনিও বালা দেখিয়া, চিকেন বার্গার যেটা। বুঝছো নি? মনো থাকে যে। আচ্ছা হুনো, আমার ভাই আর আম্মা অত দিন বাদে আইছইন, আমার ভাইর লাগি সুন্দর দেখিয়া একটা টি শার্ট আনিও, বুঝছো নি? একটু দামি চাইয়া আনিও, আবার ইয়ের থাকি আনি দিবা চাইও। আর আমার আম্মার দায় একটা মেডি আনিও, আমার আম্মা মেডি খুব পছন্দ করইন, বুঝছো নি? সুন্দর দেখিয়া আনিও যাতে আম্মারে সুন্দর লাগে, হ্যাঁ? আর আমার ভাইরে যারা সুন্দর লাগে দেখিয়া ওলান দেখিয়া আনিও। আর হুনো, আমার লাগি কিছু লাগতো উঠতো নায়, বুঝছো নি? আর তারার লাগি আনরা যেহেতু, এখন আম্মা ভাইর লাগি আনরায়, আমার লাগি না আনলে তারা কিতা কইবো? একটা থ্রি পিস আনিলে একটু কম দরর মাঝেও আর কি। ও, আমি সব সময় ফিন্দার লাগি, বুঝছো নি? ঘরো তো থাকি সব সময়, ফিন্দার লাগি আনিলে, হ্যাঁ? যদি পারো আর কি, সব দি মিলাইয়া, টেকা উকা যদি অয়, ম্যানেজ করিয়া একটু আনিলে, বুঝছো নি? আনমু সোনা, আনমু, তুমি রিল্যাক্স থাকো, রিল্যাক্স। তুমি তো কইছো, আমার মনো আছে, আমি তো চেষ্টা করমু সব কিছু আনার। আচ্ছা, আচ্ছা, ঠিক আছে। আর একজরা সকাল আও, একজরা আসিয়া মাতিলাইলে দেওয়া লেটি যাইরা তাইন একবারে। আইরাম আমি, ঠিকই আমি সময় মতো আইয়া পৌঁছিমু, ওকে? ও রাখলাম ও। টাইট না মাতলে অয় না। দেখবানে সবতাউ আইবো অখন বাড়ি। বুঝছো নি? তোমরা কুনু চিন্তা করিও না। আরাম আয়েশে থাকিয়া যাইবা। খালি যাইবার দায় পাগল অইবায় না। ধুর, আমি যাইতাম না তো। আমি তো এক সপ্তাহ থাকবো। আম্মার ধুর, আম্মা এখন বেজার। যাইতে পারতায় নায়। বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। থাক রে বাবা, থাক। থাকবো না নি, ও কিতা? কতদিন আইছি তো লই। থাকমু। থাক। সমস্যা আছে নি? ইয়াফা। হ্যাঁ? আমার লাগি টি-শার্ট আনবা নি? আনবা নি আবার কিতা কস? না আনলে বাড়িত উঠবার দিমু নি? ঠিক আছে, ওকে। বও তাইলে আমি ওগুন ইয়ে করিয়া দিলাম। রান্দা বওয়াই দিলাম, বুঝছো নি? পেটুক লাগছে, সত্যি পেটুক লাগছে। আচ্ছা, বও রে ভাই, আমি লইয়া আইরাম, বুঝছো? বও। দূর কিতা? দুলাভাইর আইছি তো খাইবার লাগি আইছি। বও। তাইনর কিতা কমবো না কিতা? আফার কততা? কততা সব তো তোর। 10টা না 5টা না, একটা ভাই আর একটা বইন। সমস্যা আছে নি? হ্যাঁ। আইছি ও ভাই, মনে হয় দেরি অই যায় কি নাই? ও ভাই, জলদি আও রে বা। খরা চালি ভাই, চলো। চলো যাই, কিন্তু দেরি অই যায়। আসসালামু আলাইকুম, ইজ্জত আলী ভাই, ভালা আছইন? ও বাবা, ভালা আছি। কিতা করতা? ইজ্জত আলী ভাই, তুমারে তো ফোন দি আনলাম অউ কারণে। মোবাইলটা ভালা আছে, ওই দেখো মোবাইল। ওগুতা লইলাও, খুব ভালা অইবো। দেখো মোবাইল আতো লইয়া দেখো। ও বা সৈয়া মুন্সি, মোবাইলটা তো দেখরাম হকলতাউ ভালা আছে, দামটা কত পড়বো? ভাই সাব, তানর গেছে যে গোছাইছে, বুঝছি আমি। দাম 6000 টেকা কইছি। আর আমরা লাস্টে কইছি, বুলে, "না বেটা, তোর ইটা 6000 টেকা, ইটা একটা মোবাইল অইলো নি। 5000 টেকা ও পাইমু কি না?" তানরে একটু ইয়ে করা লাগে আর কি। অখন কত অইলো, 5000ও দিলেই মানে, মোবাইল ভালা আছে, মোটামুটি খারাপ নায়। কিতা কও, সৈয়া মুন্সি ভাই? ওই, ওই, আমি চাইছিলাম আরো থুড়া কম দিতাম, বুঝছো না নি? মোবাইল ভালা আছে, ইজ্জত আলী ভাই, চিন্তা করুক্কা না আপনে। আমি তো আছি মাঝখানো। মাঝখানো তো আছো বা, বুঝছো না নি? কিছু বিচার অইতো না। না, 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 ইয়া আল্লাহ, সৈয়া মুন্সি ওটা কাম করইন নি ভাই, ইজ্জত আলী ভাই? ও বা খরাত আলী ভাই, মোবাইল একটা দরকারর লাগি কইছিলাম আমি মোবাইল একটা লইতাম, বুঝছো নি? দেখিও, তুমিও কিন্তু আছো ইনো। তুমার তানর উপরে বিশ্বাস করি কিন্তু এই মোবাইলটা লইরাম। বিপদ আপদ যেন আমারে না পায়। আমি বিপদ আপদ বউত ডরাই। কিতা তো নি কিতা মাতইন, আমি খরাত আলী আছি না নি? আর আমি থাকতে আপনে মোবাইল একটা লইবা, আর ইখানো বেশি টেকার মাল নি, মাত্র 5000 টেকার মাল মোবাইল একটা কিনতা। অয়, অয়। ইতা চিন্তা করার কুনু কারণ নাই। আর সৈয়া মুন্সি ভাই আমরা এলাকার মাঝে ফ্রেশ একজন মানুষ, আমরা তো আর জানিও। মাশাআল্লাহ। এন কিতা চুরি চামারি ও তার মোবাইল বেচবা নি? কুনু চিন্তা নাই, রিল্যাক্সে আপনে মোবাইল যদি মনো করইন আপনার পছন্দ অয়, লইলাউক্কা। লইলাউক্কা। আচ্ছা, সেটটা আমার পছন্দ অইছে, বুঝছো না নি? লগে আমার টেকা নাই, আমার দোকানো আইও, দোকানো আইয়া টেকা লইয়া যাইবা কিনা না কিতা? ওই অসুবিধা নাই, অসুবিধা নাই, অসুবিধা নাই। কিনে দোকানো ভাইয়ে দিবানে টেকা, অসুবিধা আছে নি? বুঝছো নি? শরম করে ভাই মোবাইল টোবাইল ইতা বেচার কথা মাতে, বুঝইন না নি ইতা, আমরা তো আর তা করবার বিপদো পড়লে। বিপদো পড়িয়া মানুষ আছে। ও আরকজনে তানরে দিছে গোছাই, ও আমিও আছলাম সামনে, কইতে আর আও। ভাই যে দিমুনে মোবাইল আমিও দেখছি বালা, এরপরে চুরি চামারি ইতা এমনে দেখা যায় বালা খুব বালা মোবাইল, ইজ্জত আলী ভাই, আমি জিজ্ঞাসা করলাম, তুমি নিঃসন্দেহে লইয়া যাও। আচ্ছা, তে তুমি দোকানো আইও, মোবাইলটা লইয়া দোকানো আও না কিতা? তো লও বা, দোকানো যাইবা, দোকানো, আমি যাই তো দোকানো কিতা? আচ্ছা, যাও। তোমরা দোকানো আইও। দোকানো আইও। আচ্ছা, আচ্ছা, আচ্ছা। আমরা আরাম, তুমি যাওগি। বেশি দেরি করবা চাই। সাইকেলখান বড় সুন্দর রে বা। না, পুরান চুরান অই গেছে, এখন বদলাইতাম। সাইকেল ইটা। সাইকেল কিনতে পারলাম না রে বা, করাত আলী ভাই, বুঝছো নি? ভাই, বুঝো না, সাইকেল এখান দিমুনে আমি তোমারে কিনা যা। মাশাআল্লাহ, ইটা বড় খুশি অইলাম। বুঝছো নি? তেলা উলা দেওয়া লাগবো নি না? না বা, পুরান চুরান অই যাবে। এই দোকানো আইও, হ্যাঁ? আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, আল্লাহ। দেরি করবা চাই। হুন ভাই, ইজ্জতটা রক্ষা অইবো, আল্লায় ইজ্জত রক্ষা করবো। বিয়াই কি জাত বিপদর মাঝে আছে, অইলে খবরদার ভাই, আমার মোবাইল করি কইও না, অসুবিধা আছে। না, না, ইখান কইতাম না। আমার মান সম্মান প্রেস্টিজর একটা ব্যাপার স্যাপার আছে। তুমি কুনু চিন্তাও করিও না, সৈয়া মুন্সি যে জাগাত করাত আলী ভাই তুমার লগে আছইন। চলো যাই গিয়া আমরা, দেরি করি লাভ নাই, চলো। ও বাবা, ও করাত আলী, আল্লাহ, ও করাত আলী, কই রে ও, ও করাত আলী, আমার ডাক আর কুনুগিয়ে হুনতা নায়, হুনতা নায়। হাঁটতে হাঁটতে হেরান অই গেছে গি। ডাক্তরে তে লম্বা স্লিপ দিছে। কই গো? ও করাত আলীর বেটি। ও গো। ও করাত আলীর বউ। কই গো? ও করাত আলীর বউ। হুনতা নায় রে বেটিন। আইবো রে। তুমরার অইলে এক সময় আইবো রে। আইবো। ডাক্তরে তে লম্বা স্লিপ দিছে। পয়সা তেমন একটা নাই। আগে চালু করে দেখা যাক, যদি কিছু ওষুধ লইতাম পারি। কই বেটি? ও করাত আলীর বউ, হারামির বাচ্চায়, হারামির বাচ্চায়, এক সময় আমার লাখান অইবা রে। হায় ডাক দিয়ার, কানো যার না, কানো যার না যাইবো। দেখো অবস্থাটা। গুয়াইবার নি আমারে। হে ইলাখান এই অবস্থাটা করের কও চাই। এই কিতা হালত লাগাইছো বা কও চাই? দরজার মাঝে আইয়া ভালা হালতে ডাকা যায় না নি? আশেপাশে মানুষ ঘুমাই যায় না, বাসা বাড়িত থাকে বা সবাই। হায়, শোনো গো ভাই। গ্রাম থাকি আইছি নি তারা কেউ? ঘুমাই আছলাম, ঘুমাইবারও তো দিলা না। মাই আইছো নি গো? ওই আইছিও। আমার ফুয়া করাত আলী কই? কে জানে কুনবায় গেছইন, আমি ফুয়ার লগে লগে থাকি নি। দেখি আজ কিতা করো? দরজায় এখানো যা অবস্থা করে, কানো ভালা হালতে ছিল না। কেমনে যে ইখান লাগাইয়া গেছইন, কিতা কইতাম। ঘুমাইবার গেছলাম হারাদি। কপাল না আমার। মাই গো, ডাক্তার দেখাই আইছি এখন। বহুত টাকার ওষুধ দিছে। আর কি আলো? যাই গিয়া আমার ফুয়ার বাড়ি খানো। তোমার তানরে দেখিলিমু, আজ তো বাবারও দিমু। আর যদি কিছু পয়সা পয়সা ফুরাই দেয়, তো ওষুধ লইয়া যাইমু গো। ফুয়ার কিতা অনো থইবি পড়ছে নি বা? প্রত্যেক বেলা যে আইও অনো ফটফটাইয়া। তাইনরও অখন ব্যবসা বাণিজ্য ভালাও যার না। কি একটা অবস্থার মাঝে পড়ছি আমিও। দিন আনতাম তো আমিও লাখান দিন চল। আব্বা, এই। আব্বা, স্বাস্থ্য তো বেশি খারাপ দেখরাম, এক কাম করইন। অনো ফুতি যাইন, যে খাসি অকল ইয়ে কররা, বিছনা বরাইলিবা, আর এমনে তো কাজের কেউরে পাওয়া যায় না, বুঝছইন নি? কষ্ট অইযিবো, বুঝরা তো। আরে, অনো ফুতি যাউক্কা। ঘুমাইতে পারবা তো না নি, অসুবিধা অইতো নায়। আরে, আমি পারমু। যাইন, যাইন, ঘুমাই যাইন। ফুতি যাইন, ফুতি যাইন। দেখো এবলা জন। এমনি রাইত অয় না ঘুম, আরে বুকুর, বুকুর, বুকুর। আফত বালা কুন্তা আমার কপালো থাকো। না, আপনারে কিচ্ছু কইয়ার না, ঘুমাই যাইন। আচ্ছা, ঘুমাই যাও, ঘুমাই। আচ্ছা, ঘুমাই যাই নি? আচ্ছা, ঘুমাই যাও। আচ্ছা। বেমার পড়িয়া আইছলাম ফুয়ার বাড়ি। বিছনাত অইয়া আমার ফুয়ার বউ আমারে মাটি জাগা করিল। ওই দেখো সুবার অবস্থা। দেখো কাপড় খানো তো, ইতা খানো। আমার ফুয়ায় কত কষ্ট করি রোজগার করার। আর একলা একলা বাড়ি ঘর সাজার। আর বেটিয়ে করার কিতা, করার কিতা। আর বাতো না। আরে বা বিছনা, আমার ফুয়া অত টাকা রুজি করে, আর অত সুন্দর বিছনা, আর আমার নসিব অইল না বিছনাত হুতা। আমার বউয়ে আমারে ও ফ্লোরো জাগা করি দিল। আরে বা নসিব। ইয়া আল্লাহ। যাই রে বাবা, আমি তো এইন থাকি। সে তোর লাতের ফুড়িয়ে গু। তুই তো কাশি পড়ি যাই আর কই যাইব। আমার বাবু কোন সময় আইব? সারাদিনের মাঝে দেখছি না। আমার বাবু কোন বেলা আইব রে? হ্যাঁ। হ্যাঁ। ঘুমেও জান বাঁচের না। জানো বড় অসুবিধা করে। কোন বেলা আইব আমার বাবু? আইতো দে। তোরে দেখিয়া ঘুমাই গেলাম আমি। ফুয়া আর আইতা নায় মনে হয় এখন। জানো কিতা করার? ঘুমাই যাই। আমি দেখাই। সকালে দেখবো ফুয়ারে। আম্মা, এ ভাই আছে? আয়, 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 আয় রে আম্মা, ভাই। অনো ফুতো গিয়া, দেখি বালিশ ঠিক আছে নি? এ ভাই, আয়, ভাই। সবটা তো ঠিক আছে, এখন কি অনো ঘুমাইতাম রে? অয়। না, না, তাহলে দিলাম ওখানে। তাহলে জন্য ঘুমাইবে না। আচ্ছা, তা, বেশি বুঝছ নি? ফুটা না। অনো উঠ যা, অনো উঠি ঘুমাই যা। আর নাইলে তুই অনো লাগাত ঘুমাইবে, উঠোস না কেনে গিয়া? উঠো না কেনে বাবু? জানো, ও কম্বল তো লাগানো আছে। আচ্ছা, ছাতা লাগলে আমারে কইও, বুঝছো নি? আম্মা, কিছু লাগবো নি গো আর? না গো মাই, না। মাই, লাগবো নি তোর গুস্তা? চুপচাপ ঘুমাই থাক, বেশি বুঝোস। ঠান্ডা লাগলে ওটা লাগাইও, বুঝছো নি? এ, তুই ফুতবি, আমি দিরাম সুন্দর করিয়া। আম্মা, কি অত তো জ্বালার কেনে গো আমারে? কথা করি তো ভাই। আমার লাগে না। আমি তো এবার জ্বালাই যাই। ওকে, ওকে, ওকে। এই, আর আমার বিছনা পাইছো। তোমার লাগতো না, আম্মা? না, আমি পরে কাট দিব। শুরু হয়ে গেছে। ঠান্ডা হয়ে গেছে। আমার যত জ্বালা। ঘুমাই তো আম্মাই, লাইট বন্ধ করে দিতাম নি? আচ্ছা। আচ্ছা, আমি লাইট বন্ধ করে যাই না। আম্মা, লাইট বন্ধ করে দিলাম, বুঝছো নি? ও ভাই, লাইটটা বন্ধ করিস না রে গো। বাবা, শরীর খারাপ রে গো। অইছে রে বাবা, বাদ দেও, নেও। জ্বালা নাই ঘরর জ্বালা আমার। নেও, দিছি ও। হারামির বুড়িয়ে কিতা করলে? আমার জান থাকি মারিয়া দেখের, ও প্যান্টে দাঁড়িয়ে গেল। দেখের, খাওয়াইতে, খাওয়াইতে। ও বেটা, ও বেটা পুতরা, ও বাবা, প্যান্টটা বন্ধ করো রে বাবা। জি, আচ্ছা, তাহলে বন্ধ করো। গরম লাগে রে বাবা। আর ডাকাডাকি করলে উঠিস না, এই ঘুমা। আচ্ছা গো মাই, তুই ঘুমা। ঘুমা। ইস, আজকে এমন যন্ত্রণায় ঘুমানি যাইতো নায়। এই দেখো চাইন, কি একটা জ্বালা নাই জ্বালা। আব্বা। করাত আলী, আইছো নি রে পুত? ও, তুমি কোন সময় আইছো? ও বাবা, আমি ডাক্তার দেখাইয়া জোহরর বাদে আইছলাম। আইছি থাকিও। কথা তো চাই আর আমার সাথে তো নাইবা। পরে রাইত অই গেলা। ভাত উত খাইছো নি? ও, খাইছি। কিতা দি খাইলা তে? বৌমায় দিছইন রে বাবা। ও যেন কবি সালাম ছোট মাছ দিয়া মজা অইছে। আর কুনতা দিছে না? না রে বাবা, মজা অইছে। তুমি মাটিত কেনে? না বেটা, শান্তি লাগের, এর লাগি উঠনো। তুমি ওবা কুনু ধামাচাপা দিও না, হাছা কথা কও, কিতা অইছে ঘটনা? তুমি মাটিত কেনে? না রে বাবা, কুনতা অইছে না। আমার বৌমা বালা, আমার জানো অশান্তি করের। আমার বেটিরে কইছি, আমারে অনো দিছে, আমিও বুঝতেছি। এ চাঁদনি। ও ভাই, চাই। কিতার লাগি ডাকছো? আব্বা মাটিত কেনে? কেনে আবার, যে খাওয়ানি খাওয়াইরা তাইন। বিছনা উছনা কে ধইবো যদি ভরাইলাইন, ওটার দায় অনো দিছি। জানো না নি আমি ইতা ইয়েও করতাম পারি না। বিছনা ভরাইলাইন? অয়। যে খাসি অকল দিরা দেখরায় না নি, খাওয়াইতে খাওয়াইতে অবস্থা খারাপ। খাস যদি পড়ে অনে কে টাবাইবো ইতা, ওটার দায় অনো দিছি, থাকো দেন অনো। ইনো কিতা বাদ জাগা দিছি নি আমি? আব্বা খাওয়াইরা তো। অয়। মাটিত ঠান্ডা তো লাগবো। ঠান্ডা লাগতো কেনে আমি বুঝি না, ঠান্ডা লাগতো নায়। বিয়াদবর বিয়াদব, তোর সাহস কতখান? কিতা অইছে ভাই? সাহস কতখান তোর? তোর সাহস কতখান? ও বেটা, মারে না রে। ও বেটা, মারে না রে, মারে না, মারে না। আল্লাহ, আল্লাহ, ওরে মারিস না রে বাবা। মারে না রে বাবা, মারে না, মারে না, মারে না। মারে না রে বাবা, মারে না রে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ। দেখরা না, আমার ফুরিরে মারিয়া বেড়ায় শেষ করি না রে। মারিয়া আমার ফুরি না, মারিয়া আমার ফুরি না। বহুত কষ্ট করি, বহুত কষ্ট করি আমি সংসার চালাই। আমার বাবা কি সুন্দর মাটিত বইছে, আমি কইতাম কিতা? আরে না রে বাবা, আরে না রে, আরে না রে পুত, এটা ভিতরে মারিস না। তাইরে লইয়া চুপচাপ বারো আমার করতে। আচ্ছা, দুলাভাই বউক্কা না। বউক্কা, আমি বইতাম, বউক্কা, আপনি বউক্কা, আপনি বউক্কা, আপনি বউক্কা। বাবা, ও রে বাবা, ও রে বাবা। ঠিক আছে, মাথা ঠান্ডা করো। এ ভাই, কান্দিস না, এটা তোর উপযুক্ত পাওয়া, বুঝছো তুই কিতা অইছে? তো বাস, আমারও তা বুঝ। তুই দুলাভাইর কাছে পাও দিরা মাফ চা, তাহলে বুঝে যা। যাও না। আমার মাফ করে দিলাম। ও, তাহলে এসে গেছে, যাও। এখন বুঝাইছে নি? অনো গিয়া মাফ চাও আগে, অনো গিয়া মাফ চাও। যাও। ও আব্বা, ও আব্বা, আমি জীবনে ইতা করতাম না, আব্বা, আমারে মাফ করি দিলাইন, আব্বা। না গো মাই। না রে পুত, না রে পুত। বিয়াই। পুত যা। বুঝছেন, আমার বেআক্কল ফুরি মাফ করি দিলাও, বিয়াই। মাফ করি দিলাও। আচ্ছা গো বইন, বুঝছে না। আল্লায় মাফ করি দেউক্কা। ও বেটা, আমিও মাফ করি দিলাম। পুতরে, আমার ফুরি বেআক্কল, বুঝছে না। মাফ করি দিলাও, বুঝছে না? দেখো গো মাই, তুমিও তুলছো। যাও, মাফ করিয়া দিছি, কইও বুঝিয়া চলতো। বালা দিকে বুঝাইয়া যাও। উঠ, মাই, উঠ। বিয়াই, উঠি যাও। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বোন, বন্ধুরা, দেশ বিদেশর যে যেখান থাকি আমরার অনুষ্ঠান দেখরা, সকলরে জানাইলাম শুভেচ্ছা, অভিনন্দন। প্রিয় দর্শক, আমরা চাই আমরার প্রাণের বাবা, প্রাণের মা, প্রাণের শ্বশুর, প্রাণের শাশুড়ি, সবাইরে নিয়া সুন্দরভাবে বাইচা থাকতাম, আর সবার লগে আমরা সুন্দর ব্যবহার করতাম, এই প্রত্যাশা সবার কাছে কামনা করি। আজকের লাগি বিদায় নিলাম, অন্য কোনো একদিন দেখা অইবো অন্য একটা প্রসঙ্গ নিয়া। সবাই ভালা থাকউক্কা। আমরার অনুষ্ঠান যদি ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিওতে লাইক দিবা, কমেন্ট করবা, আর শেয়ার করি আপনারার বন্ধুরারে দেখার সুযোগ করি দিবা। আশা করি এই মেসেজটা আমার সকলর কাছে পৌঁছাইবা। সবাই ভালা থাকউক্কা। আসসালামু আলাইকুম। দেখো চাইন, বেইল অতখান অইগেলো, এবতরি আইলা না, আমি আইয়া বই রইলাম। উরি পারতাম, বাজারো পাঠাইতাম। দেখো চাইন অবস্থা, আমি কতটা পারিলাই আইবার আগে। এবতরি আইলা না। আমি আইছি আমরা, তুমি অতটা গুন্ডিও না। হ্যাঁ? গুন্ডিতাম না কিতা করতাম? অতখান বেইল অইগেলো, বাজারো যাইবা কুনবালা? ও তো বাজারো যাইমুগি। হ্যাঁ? আমরা বাপুরি আইছি না নি? আচ্ছা, তে পারিলাও, আও, তাড়াতাড়ি আও। এ লইয়া যাও, ভাই, জাগা। ও ভাই, যাবে দি, ও যে, তোর মায় ভাই একবারে বুঝনাস করি বালাই দে। কুটিগুন পারিও না। না। দেখো চাইন। ইয়া, বাক্কা ভালাউ তো লাগে গো আম্মা। কি সুন্দর লাগে। আইছি অত কষ্ট করিয়া, বেচবার লাগি। তাইন বেইল উঠিয়া, বেইল করিয়া আইন। আমি আধা লোক তো আইয়া বই রইছি। রইদ উঠি গেছে। অইছে গো আম্মা, চিল্লাইও না। তার কুনু জোয়া আছে নি? তাই খালি আসো না খালি তালুকদার, তাই তালুকদার। এরে গো, শিখাইও না, শিখানিটা বন্ধ করো। অখন উরি কাটতাম। সারা গাঁওর বেটাইন দল অই যিবো তুমার শিখাইনে। দাঁড়া। এরে তুই খালি বিচিও লাগুন পারিস। ছোটগুন পারিস। এ, খেসমাগুন, খেসমাগুন পারিস না। আই গো মাই, দেখো না নি গো, পাররাম কিলাখান, বালা দেখো তো পাররাম। কতখান বড় বড় দেখো চাই। দেখিস, খেসমাগুন পারিস না। এ গো অবস্থা। আমি বেল তুললে আই। বাজারো যাইতা কুনবালা? উরি কম কম লাগে, কিতা কুনুগে নিলউলো নি না কিতা বুঝতাম পাররাম না। আমি বুঝরাম না ইটা কুনটা। তালুকদারর উরি নিয়া জারিলিবো, ইলাখান তো কুনু কথা অইতো পারে না। তুমি আচ্ছা, কত করিয়া বেচো? বেচমুনে বাজারো লইয়া গিয়া বাজারর বাও দেখিয়া না বেচতায়। আন্দু আন্দু বেচি তুমি নি। ও দেখো, ফুরি চউখো ফালাই দিছো। এ, দেখি বেটি, দেখি রে ভাই রে। ফুরি চউখো ফালাই দিছো। দেখিয়া কাম করতা পারইন না। তাইন যে লাগাই কাম করইন। আইছো না বেল তুলি, অখন ফুরির আর কাম বাড়াই দিছো। না, কিচ্ছু অইছে না ইটা। তাইন কাহিনী করইন। আর অত তাইও করতে কিতা, বাজারো লইয়া যাইতা না নি অগুন, অইছে তো। অইছে, অগুন তো অইবো, আমরার খরচপাতি চলি দিবো, বেশি পাইরো না। হ্যাঁ? পাইকার আইবো, পাইকার আইয়া নিবো। পাইকারে নিবো নি? ওই, ওই, পাইকার আইয়া নিবো, ইটা পাইকারর লগে আমার কথা অইছে। আচ্ছা। অগুন তো অইবো, অগুন বেচলে আমরার খরচপাতি চলি দিবো তুরা। ওই, ওই। অত তুরা লবণ মরিচ কিনি আনতাম, আর বেশি দিকে ধরতাম। অগুইন লও। দিলাও। আইও, বারও। ধরো, আরো দুইটা দেই পাইয়া রাখো। তোমার দেরি খান গেল না, বারো ভাইয়া তোমার দেরি খান আছে। রাখো উবা। আর কত ইয়ে করতা গো, গইছে। আল্লাহ। অইছে 2 কেজির উপরে অইয়ারলো। অগুন বেচলেও 100 টেকা মিলবো, আর কিতা করতায়? 100 টেকা অইতো না। অইবো, অইয়া উপরেদি যাইবো, তোমার নাও ইটা বড়াইতাম পারলাম না সারা জীবন। মাগনা তাইন দুই তিনটা বিল্ডিং বানাইছইন, আমারে সারা বানাইলিছো নি তুমি? আও, সকাল আও। আও, আটো। কই গিয়া জুড়িটা দেও বা। যা, বাক। আও, বারো। মাছ তো কিনা লাগতো নায়। লাগবো মাছ। মাছ দিলে খাইলিছে। মাছ লাগবো তো কইলা না, তে উড়ি আরো 2 কেজি বলন মারলাম নে। মাছ দেখলে নি বেটি তোর মার অবস্থা? বিলাইয়ে খাইলিছে, গুড়িয়া তো ইসলাম ওরা দি, বিলাইয়ে খাইলিছে। তোমারে খাইতে পারলো না নি বিলাইটা? আম্মা, পাক্কুটা তখন এমনে খালি, এমনে তখন পাক্কুটা। না, মোর পাক্কুটা। তো এই যে খালি করছো, করছো জোয়ানছি। আমার ফুরিরে মারিলা, তোমার তো সাহস কম নায় আমার সামনে। দেখো তো, যে মায়া ফুরি। খালি তান ফুরির লাগি মায়া। এরে। এ, আমার ফুরির লাগি, ইগু আমার ফুরু ফুরি, ইগু আমার মাছ দরকার। মাছ দরকার, একটা ওরে বাতা নও কি? আরে, ওই যে বাতা মারাই না, বেলাই যাইতে নাও। দেখি, ও ভাই, আও। আমরা বাজারো গিয়া কিতা করতাম? কিন্তু আচ্ছা, কিতা? হ্যাঁ? ওই, ওই। অনো ফুলর উপরে বইয়া আছি। ওই, ওই। এই তো। আয় বেটি, ভাই, ভাই। গাড়ি বাবা। ও, গাড়ি তো তো। রাস্তাঘাট এটা বুঝলে না। আয়। দেখবে না, বেশি নিমু। কারা কারা গিয়েও বেশি নিমু। বেশি ও তো নু, ইয়া ফুলর উপরে বইতাম। আর কিতা করতায়? কেজি কত? কত কেজি? ইটা আমার খেতর উড়ি। কিতা খেতর উড়ি? ই যেনে উড়ি তুমি নিয়া খাইবায়, শান্তিতে খাইবায়, ই বাজারি উড়ি নায়, ফরমালিন মারাটা নায়। কত করি বেচরায়? 50 টেকা কেজি বেচরা। না, না, 20 টেকা করি চলের কেজি। ও বেটা, 20 টেকা করি চলের। ও বেটা, তুমি ইটা মাইচ্চা তালুকদারর উড়ি, একটা উড়ি বলাইয়া দেখো কিলাখান লাগে। বুঝছি। বুঝছো নি? ও ভাই, যাও, নৌকার অবস্থা খারাপ অই যায়, তুমি এইলা 20 টেকা করি নিতায় কি? 20 টেকা করি বাজারো চলের নু। না, বাজারো চলের না বাবা, তো যাও কি, যাও, যাও করো। যেখানো পাও 20 টেকা করি, ওখানো গিয়া লই যাও, যাও। যাও, করো। তাইন আইছইন উড়ি খাওরা বেটা। কত অইলো? 50 টেকা কেজি। ভাতিজা, ইটা খেতর উড়ি। ও মাত্র বাইরা লই আইছি, এরও বাঁচাও। ও তো। 50 টেকা করি অইলে তো বেশি অই যায়। না, না রে বাবা, দাম দর করিস না, দেখ। না, 20 টেকা করি দিলে। ওরে বেটা, 20 টেকা করি দিলে। বেগুন আনছি না, জাগা দিতে অইবে না। বেগ আনছত না, জাগা দিলাই মনে লগে, বাদে বাড়িতে পাঠাইলে চলবে। আচ্ছা, ধরো, আরো 10 টেকা পরে দিলাম, বাংলা নাই, নু। ইনো 2 কেজি বেটা উড়ি তো। আচ্ছা, দুই মিনিট আরো 10 না, টেকা। আরো 10 টেকা দিলে অইতো না। আরো 10 টেকা দেওয়া লাগবে। আরে বাবা, 100 টেকা কম দে বাবা। না, না, না। খরচ পাতি নিতাম বেটা। কত দেওয়া লাগবে? ওই 100টা টেকা দিলে আর পারে। বেশি অই গেল বাবা। ইখান চলবো নি বেটা, না, দিলে চলবো বাবা। তখন তো বদলাইয়া দে রে বাবা। ইখান চলবো নি বেটি? না বাবা, দেখো, ইখান ফাড়া। না, ফাড়া ইখান চলতো না রে বাবা। ফাড়া ইখান চলতো না। নতুন খান দিলাম। নতুন খান দেওয়া লাগবে নি? ওই নতুন খান দিলাম। ও, আমার বুঝে দেখতে হবে, দেখো কি দাম। না বা, ঠিক আছে। ঠিক আছে। ভালা আছি। তো, আচ্ছা। আমার জাগা সকালে পাঠাইয়া দিলে, আমি কিন্তু আরো কাম করতাম। আবার আমরা আবার গিয়া উড়ি বার্তা। ওই। আচ্ছা, আচ্ছা, তুমি। আচ্ছা, তে যাও রে বাবা। আচ্ছা, তে দিও, হি? আরে পুত, আয়, আয়, জলদি আয় রে ভাই। জলদি আয় রে। তোর মার গেছে নিয়া দে, গাছর গুড়ি তুই কিবার লাগি। সুন্দর করি দে, দে। মাথা বান, মাথা বান, মাথা ভরি দিব এটি, মাথা ভরি দিব। ও, মাথা পরিষ্কার। ও, যা, যা রে, যা। ধরো নাও, আবার মার, দিয়ে দিছো। দিয়ে বার ঘুমাই। যা, আরেকটা লইয়া যা, তোর বাবার কাছ থেকে লইয়া গিয়া। কিতা বেটি, তাড়াতাড়ি যা। তোর বাপরে কো তাড়াতাড়ি দিত। আইছত নি রে ভাই? আব্বাই লিরাম, আট, আট, আট বেটি। আট। দেখবে নে কি সুন্দর গাছ হয় আমরা। আইও তে তাড়াতাড়ি লইয়া। ওই, এবো কুমটাইরায় নি ও দুইটা। অনো দেও, অনো দেও, তুমি ও, দেও অনো, তোমার মাথাত দিমু নে। অনো দেও। দেখি, আমার গাছ সকলটি রইছে আনামত। ও দেখো, আগাছা একবারে ভরি গেছে। ও ভাই, দেও। কত দিনর মাঝে বাড়ি খানটা পরিষ্কার করো না। এই বেটি, ও না, ও দে, ইয়া। তালুকদার। যা সাউন্ড আছে। ও, তালুকদার। ও, একজন আইনি? ও, ভালা আছো নি? ও, ভালা। ও, গাছ কিনতে ধরে যত্ন করলাম। ও, ওটা যত্ন দিয়ে হইছে, এটা ফলর গাছ, বুঝছো নি? না, এটা যত্ন এটা খুব ভালা গাছ। দয়ের গাছও লাগাইছো। তালুকদার, এইটা এখানে লাগতো না। না, এখানে ঠিক আছে। আমার বাচ্চা তালুকদার। ও, বাচ্চা তালুকদার, এখানে মানছো না, তুমি বাচ্চা তালুকদার জানি। তালুকদার তো এই যে, ইগুন গুয়ার গাছ নাকি তা? ও, গুয়ার গাছ। ইটা সেরা ওরা কিছু দিও তো। কেনে, তুমি লাগাইতে পারো না নি? আর তো ইটা লাটা নি, আল্লাহ টাটা লাগাইছেন নি? জানো, তালুকদারর আতর গাছ রে বা, বুঝছো নি? বুঝছি, তালুকদারর আতর গাছ নেওয়া অত সুজা নায়। বুঝছো নি? কত হইলো? এই ফুয়া দুগুরে দুই বাড়িত দিলাইলে, এই বুড়া বয়সত তুমি কিতার লাগি কষ্ট করছো বলে? এই বেটা, এই। তুই ইতা বুঝবে কিতা? আমার ও দেখ চেরা টেরা থাকি, ওটা থাকি যে টেকা পয়সা দি দুই বাড়ি বানাইছি, ফুয়া দুগু দুগুর লাগি তো দুই বাড়ি বানাইছি, আমার তো এক বাড়ি আছে। তারপরেও বুঝছো নি, মানুষ তো আমার ফুয়া ফুয়াইন মানুষ শান্তি কিতার লাগি? হইলে, আমার ফুয়াইন শান্তি হইলে শান্তি, আমিও শান্তি। ইখান তো ঠিক আছে, অখন কো তুমি ঘরো বইয়া খাইতায়, বুঝছো নি? সব সময় চেয়ারো তাবন্ন থাকতায়, বুঝছো নি? গল্লা তো লাহুক আর তসবি আতো লইয়া পাঁচ ওয়াক্ত নামাজ নামাজ পড়তায়, বুঝছো নি? এই, আমি ঘরো খাই না, তে আমি কিতা কেউর ঘরো উঠি গিয়া খাই? নিজে কষ্ট করিস না, করাইতা বয়স হইছে নি তোমার, ওটু কইলাম। আমার বয়স হইছে না, মানে, আমার কিতা হইছে? আমার তরতাজা শরীর হইছে। আমার কোনো তো ভাই সমস্যা নাই। বুঝলাম, বুঝছো, আমি ওখানে বুঝি, অন্যজনে তো কইবো মনে হয় বেটা একবার পরার উপরে খাইয়া তোমরার অভ্যাস খারাপ হই গেছে, কিন্তু তালুকদারে কোনোদিন পরার উপরে খাইতা নায়, নিজে খেত করবা, ফসল জমাইবা, জমাইয়া খাইবা। ইখান তো মানি ভাই, বুঝছো নি? অখন তো তালুকদার ফুয়াইন যারা চলরা কেমনে তে? ইটা বড় ফুয়াইন তে টেকা উগা দেইন নি? এই, বড় ফুয়ায় দিত কিতা আর হুরু ফুয়ায় দিত কিতা? আমার ফুয়া কগু তুই জানোস না নি? দুই ফুয়া আর দুই ফুড়ি। ও, দূর আলা রে আলা, দূর আলা রে আলা। ও এর কারণে ও গুলামি খাইতো ইটা। বুঝছত নি? গুলামি খাইছে আর আমার দুই ফুয়া হইতো কেনে? তুমি আর পাইলে কই? আমার 1000 ফুয়া। নাউজুবিল্লাহ। তুই দেখছত নি আমার ফুয়াইন? ও কিতা কও? তে, আমার ফুয়াইন দেখছত না? নাউজুবিল্লাহ। ইতা জ্ঞান তোর হইতো না বে। ইতা তালুকদারর জ্ঞান তুই পাইবি। এর লাগি তো দুইও ফুয়ারে দিলাইছো দুই বাড়ি দিয়া। দুই ফুয়া না যায় বেটা, আমার 1000 ফুয়া। কেনে যাইতো কিবা? আমার 1000 ফুয়া কিতা করতা? ভাই, 1000 ফুয়া, দেখাও সেন দিকে আমারে। তুই দেখছত না নি আমার 1000 ফুয়া? ও দেখ এক ফুয়া। ইটা তো কলা গাছ না। ইটা তুই দেখ রে কলা গাছ, আমি দেখরাম ফুয়া। ইটা যে সময় ফসল দিব, ই ফসলটা বাজারো নিয়া যে সময় বেচবো, ইগুন কে খাইবো? ইটা কি জাত নি? এই, ও দেখ আরো ফুয়া, ও দেখ আরো গুয়ার গাছ, ফুয়া। গুয়ার গাছ। এই গুয়ার গাছ ইটা সরি দে কোটা। ও দেখ উপরেদি কয় সরি দিছে। 3 ছড়ি? 3 ছড়ি, 500 টেকা করি ছড়ি বেচলে 1500 টেকা। এই রক্ত মাংসর যে ফুয়া, ই ফুয়ায় টেকা দিতেও পারে, নাও দিতে পারে। ইকটায় যেনে টেকাটা দিব, না করবো নি বুলে আমার ফসল পারিস না, বুঝছত নি? এখন যতটা দেখরে আমার গাছ, অতটা আমার ফুয়া। আমার ফুয়া কগু দেখবে তুই? আজারে বিজারে দেখ, আমার সারা বাড়ি একটা দেখ, কত ফুয়া। তালুকদার, আস্তা জীবন বুঝছি, মানুষর ফুয়া আছে, ফুরি আছে, গাছ কুনুদিন ফুয়া ফুরি ও, এখন ইকটা অইছে মাইট্টা তালুকদারর কাছে ইকবার লাগিও কইছি বে। তুমি তো আছো মানছে তোমার মাইট্টা তালুকদার, কেনে জানো নি? চিনছত নি এবলা, চিন্না রাখি। বুঝছি নি। হিবারিন তো রইছো নি, তে ফুয়াইন্তর তো ভবিষ্যৎ আছে। হিবারিন তো আরো বেশি লাগাইয়া লাগাইছো নি? তে আমার নাতিনও সই লাগাইতো নায়। ওইটা আইবো না নি তে। বুঝছো নি? ও মাইট্টা তালুকদার, ফুরি তো আল্লায় দিলে বড় ফুরি বাক্কা, মাশাআল্লাহ, বুঝছো নি? ওই অসুবিধা কিতা? আচ্ছা, কইমু নে। ফুরির লাগি ফুয়া দরকার পড়ে কিন্না আনবা তালুকদারে। কিতা কিন্না আনবা? কিতা কিন্না আনবা? তুই বুঝার দরকার নাই। চুপ! বেয়াদব ফুরি। খালি আছে বাবার খালি মুখের উপরে কথা। গাছ একটু যতন করতে পারস না ইয়া। আমি তালুকদারর ফুরি, আমি তুমরার লাখান অতা পারতাম না, করো তুমরা। ও, হাছা কথা কইছত গো মাই। তুমি তো আছো, আমার এই ফুরি অত পরিশ্রম করে। ওগু ফুরি বড় অই গেছে, আর পরিশ্রম করতে হবে না। যা করো যা। যাও গি, রাখো ফুরিরে। যাও গি গো মাই, যাও গি, করো যাও গি। যাগি রে, যাগি, আত মুখ ধুইয়া পরিষ্কার অই যাগি যা। খালি লে এই লাগাও ফুরি। ও ভাই ফুন, আমার দুই ফুরি মাত্র, আর আমার কত হাজার ফুয়া। ফুয়া। অখন ই ফুরিন্তর লাগি ফুয়াইন দরকার পড়ে তালুকদারে কিন্না আনবা। কিন্না আনবা, আনো, আর চেষ্টা করি আনো। অখন আমি একটা কথা কই। ও। বড় ফুরি দিলাই, আর একজন কুনানো দিতে? কিতা কয়? কুনানো রইতল বইতল কিমান দইরা লইয়া আইতো, দুইটা তান কিলানি আগে দেখতে অইবো তো। তালুকদারর ফুরি করি কথা। তালুকদারর ফুরি বিয়া করাইমু। ওই তলার বইতল লইয়া আইতো। বিয়ার মাত আনছে, ফুরি। বড় ফুরির লাগি। ও, বড় ফুরির লাগি। দামান্দর বাড়ি কই? ও, তুরার লাখান। এ, আমরার লাখান তালুকদার তুই পাইবে কই, মাইট্টা তালুকদার? মাইট্টা তালুকদার সারা বাংলাদেশর মাঝে আমি একজন। দামান তুই আর পাইবে কই আমার দাম? কিতা করে দামান্দে? দামান। ও, বললা। হাসানি। ওই, ওই। তে এক নম্বর মাইট্টা তালুকদার আর ইগো উলা তালুকদার। তে মাতিলা। অত তাক গইও না। মাতিলা। ও ভাই, বিয়ে বুঝছো। আগে বুঝতাম অইবো। অতটা তোমার বুঝা লাগতো না। দামান যদি আমরার লাখান খেত খামারি রয়, তো সমস্যাটা কিতা? কিতা সমস্যা? সমস্যা আছে তারপরেও। কিতা সমস্যা? তার বাড়ি ঘর এই সেই, এইটা, অতটা বুঝাত যাইও না। আমার দামানদের দরকার। দামানদের বাড়ি কই? আমার ফুরি কিতা গাঙ্গেদি বাইয়া থাকিনি? বাইয়া তো যার না, দরকার তো। আমার বাড়িখানো যদি দামানটা থাকে, আমরা একটু সাহায্য অইবো। দেখো, তোমার দেখতে ভালা লাগে। থাকবো নি বাড়ি? একেবারে মাইট্টা তালুকদারর লাখান। হাসানি। একবারে মাইট্টা লাখান কইলাম। আচ্ছা, মাতিলা। এ, খেতর কাম টাম করতে পারবো নি, আমার খেতর দিতে কামাইতে পারবো নি। আর 10খান লাঙ্গলও আছে বেটা। আর 10খান লাঙ্গল। আচ্ছা, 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 দামান, দামান কই? তা আমার ফুরির লগে মিল খাইবো নি? মিল খাইবো? তালুকদার, তুমি কিতা মাতো? কিতা মাতো? ইলা, 100-র মাঝে একটা। তে লাঙ্গল দি কুইরে আর কুদাল দি ছেদাইয়া দেখাইতে অইবো। কিতা, কিতা মাতো? 100, কিতা কওয়া? ঠিক আছে না নি? জি। কুদাল তুমি আমার ফুরিরে দেখছো নি? দেখিল যায়নি। গেছে। দেখছি। দেখছো নি? জি। তোমার পছন্দ আছে নি? জি। কাম লইলিতাম। অখন না বেটা। পুরা বেটা, ইটা আগে আমি টেস্ট করমু, টেস্ট করিয়া বাদে ইটা বুঝমু, বুঝিয়া সিদ্ধান্ত জানাইমু। অখন অইতো অইতো না, আয় বাড়িত আয় বুঝমু। যাই হোক, ভাই। ও বেটা, দামান। ও দেখো আমার যে ফুয়া, বুঝছো নি? দেখো কতটা ফুয়া আইছে, দেখরায় নি? ইটা এক একটা কাটল, এক একটা ফুয়া। ই এলাকার মাঝে যেখানো গিয়া খালি মাইট্টা তালুকদার নাম কইবায়, আমার বাড়ি ঘর চিনো। বুঝছো নি? আর তোমার ভাগ্য ভালা, তুমি আমার ফুরি বিয়া করছো। ও ভাই আও। ও দেখরায় নি? জি। ইটা কিতা? ইটা বড়ই গাছ। বড়ই গাছ? জি। কই বেটি, তুই আইছত নি? এ? তুই আন্দাইরর মাঝে আইলে কেনে? ও পরিচয় করাইয়া দিরাম তোর দুলাভাইরে। দেও, দেও। পরে লাগবো কামো। ও যেনে ইটা বড়ই গাছ নায়। ইটা আমার আরো বড় ফুয়া। ইটা থাকি প্রতি ও যে বছর ফুললে, জি। আমি ওইও প্রায় 8-10 হাজার টেকা পাই। রসগোল্লার মতো হয়। এই, বুঝছো নি? আরো আও দেখাইরাম তোমারে। ও যে নি, ও দেখছো নি? ওটা বুঝছো নি? হ্যাঁ? ও দেখছো নি? ও দেখো। ইটা ও খাইলিছে জয়, বাদুরে। বাদুরে। ইগু অইলো আমার আরো বড় ফুয়া। যেছা দিন যুদিন আমি 2 কেজি, 4 কেজি বাজারো লইয়া যাই, তে আমার আল্লায় ইয়ো দিলায় প্রায় 200, 300, খরচপাতি আমার চলিয়া, তারপরে আমার আয় থাকে। বুঝছো নি? ও দেখো, আমার ফুরিরে লইয়া আমি বাজারো যাই। বুঝছো নি কিতা কইছি? অখন আমার ফুরিরে রেহাই পাইবো, তুমারে লইয়া যাইমু বাজারো। আর দামে বেচতে অইবা, ইতা তালুকদারর ফসল কম দামে বেচা যাইতো নায়। জি না, দামে বেচমু। বুঝছো নি? ও ভাই চাও, ও ভাই চাও, খাইছে যে নি, ও ভাই চাও। ও ভাই চাও, ইতা মিষ্টি, আমার নিজর আতে লাগাইছি। বুঝছো নি? ও দেখো কতটা পড়ছে। হায় রে হায়, হায় রে হায়। এ বেটি, তোরে কইছিলাম অগুনতা পারতে। আইজ থাকি 3 দিন আগে কইছিলাম, পাইরা তুই বাজারো লইয়া যাইতে। আচ্ছা, ও করলে কিতা? দেখছাই না, ওদিনে খাইলিলো ইগুনতা। ইগুন আর বাজারো নিয়া বেচবায় কিলান, পচি গেছে। পাইরা দিবি না। অগুন কাইলকে তুমারে লইয়া পারমু, পাইরা বাজারো লইয়া যাইমু। আইও যাইগি। ও যে বাড়ির ফসল, ও বাড়ির ফসল বেচিয়া আমি আরো দুইটা বাড়ি জুড়াইছি। ও বাড়িত আমার এক ফুয়া, আর ও বাড়িত আমার আরো ফুয়া, আর ও দুই ফুরি লইয়া আর তুমার হরি লইয়া আমি ও বাড়িত আছি, বুঝছো নি? আগরর গাছও আছে, ও দেখো কমলার গাছ, এরপরে অনো আরো লাগাইছি আগরর গাছ, বুঝছো নি? ইতা যেতা গাছ আমি লাগাইছি, ইতা গাছও যুদিন বেচি, তারপরে ইতা বউত টেকা। আর যুদিন একবার আগর বান্ধিলায়, বুঝছো নি? তে আর মাইট্টা তালুকদার যেলাকার নাচইন, ই এলাকার মাঝে মাইট্টা তালুকদারর লগে আর বড় পাওয়ার মতো কুনু মানুষ নাই। বুঝছো নি? টমেটোর অবস্থা খারাপ। বুঝছো নি? একটা টমেটো বাঁচছে না। একটা তো বাঁচছে না, বাজারো কিতা লইয়া যাইমু? আজকে খালি উড়ি লইয়া যাইতাম। উড়ি লইয়া যাও কি? কইছিলাম লালি পাতা খাইতাম, তাই কিনা তো গোল পাতা লইয়া যাইতাম। ওই কাঁচা ইগুন পারতা কিলা খান? হ্যাঁ? কাইলকে দেখিয়া গেলাম, বাক্কা বাকি গেছে। চুরি করে কেউ নিল কি? লইয়া যাইতো তো পারে, কিছু তো নিতেও পারে। হ্যাঁ? মাই বাই দিলে এরা কি করলাম? করাত আলী, ও বেটা। বল না। তুই কিতা করছ বেটা? টমেটো দেখি কাঁচা সব, পুরা কিতা খাবি নি দেখি। এ বেটা, কিতা জানতাম কিতা ও দিয়ে? কালকে দেখে গেছো, টমেটো বাকনা। আজকে দেখেন কাঁচা, সব টমেটো কাঁচা, বুঝছো তুই? উঠে নিচে গিয়ে ও রাস্তা কালকে দেখলাম 2 কেজি টমেটো বেচা। লইয়া গেছি আরো আমি। ওরে ওটা মামু, বাড়ির খবর রাখো না নি, 2 কেজি টমেটো বেচা হয়ে গেল। দূর বেটা, মাতিস না। তোমার বউরে জিজ্ঞাসা করো। ইটা কইছুন না। এটা করাত আলী, ই কে তোমার? আমার ফুরি বেটা বে। দূর আলা, দূর বেটা, দূর আলা, আলা। ইটা কি তালুকদারর ফুরি চিনে না, আল্লাহ, আল্লাহ, বেবাটর বেবার। ইজ্জত বড় লইয়া আর কি। কোন উসলা দেখা যাচ্ছে? ফুরি গো আট বাজার করে, সবটা করে, এর কোন উসলা ইফু আইকু? দেখো স্যার, আমার নামে কয় মিলে, আমি বলে দুই টুকরি বাবার নিছে কালকে। হে কিলা কথাটা কইলো? হ্যাঁ? দুন উসলা ফুয়া। তো দেখো, তোমরা ফাড়ি আনিছো, ওই তো টমেটো ফালাই। তে ফাড়ি নিছে বেটি, ও তো। ফাড়ি নিছে কি? ফালাই তো টমেটো। এরে, তুমি আজকে ইয়ো, তো কিতা, উড়ি ফারবার লাগিও গেলায় না, টমেটো ফারবার লাগিও গেলায় না, মুলা ফারবার লাগিও গেলায় না, কিতা? আমি গিয়া কিতা করতাম? হ্যাঁ, আইজ দিনকো আমি মুলা লইছিলাম করি, বেটায় কইলা কম দামে বেচি লিছি। তা আমি মুলা, আমি কেনে যাইতাম ফারাত, আমি যাইতাম না ফারাত। তো কইবা না নি তে? আমার বাপে দেখি বাজারো গেলে যে দামে বেচি আইন, তুমি কম দামে বেচছো তো কইবা না নি? এর লাগি তো আর যাইতাম না। আর ফারাতও যাইতাম না, বাজারও যাইতাম না। ওটা কিতা মাতো? তুমি যদি না যাও, তে খাইতাম কিলা? হ্যাঁ? খাইতায় কিলা খাইবে, এনে আমি কিতা করতাম তে? তে বিয়া করছিলা কিতার লাগি? বিয়া করলাম আমার ওইটা খাত নিয়ে, আমি তো গেছিলাম। আমার এখন বাজারো গেলে কইলে কম দামে বেচিলে, এর লাগি আমি আর বাজারো যাইতাম না। বালা ঢং ধরছো নানি, ঢং ধরার জাগা পাইরায় না নানি। আমি কিতা করতাম? এই বুড়ি, এই, তোর জামাই আজকে গেল না উড়ি ফারাত, বাজারো গেল না তোর বাপের লগে? আমিও কথা কইরাম গো আম্মা, বুঝছো নি? গেল না কেনে? ফুরি গুতারে লইয়া একলা একলা গেল বাজারো বেটা। তা আমি কিতা করতাম? আমি তো গেছিলামও। কইলা আমি কম দামে বেচিলে আর আমি বেচতাম কিতা লাগি? তুমি বেচো কেনে কম দামে? হ্যাঁ? কম দামে বেচো আমি কেনে? গেলে যেলা কম দামে বেচি, আমি আর বাজার যাইতাম না। তোর জামাইয়ে কি মাত হুনে রে তোর জামাইয়ে? তুমি হুনো গো মাই, আমারে হুনাইও না। বিয়া তুমি তাইন দিয়া দিছো। এ রে, বাজারো না গেলে খাইতায় কিতা? কম দামে যে বেচিলাও। আমি আমার খাইমু নে। যা আপনারা চিন্তা করা লাগতো না। হ্যাঁ? দেখরায় নি বেটার মাত? বেটার মাতে কিতা? ও বুঝো, দিছলায় তো ঘর জামাই, ও বুঝো। ঘর জামাই কিতা অইছে? আমি আমার করলে যে করলে ভালা লাগে না। গলা বাইরিও না, গলা বাইরিও না। বাইরাইছি। কমাইয়া চুপ থাকো। আর তো খাইরায় ঘরো বইয়া। হ্যাঁ? এল্লা দিন না করছিলাম, অইতল বইতলরে জাগা দিতা না। হুনরায় নি, হুনরায় নি, তোমার মা বাপে কিতা কমাতে? কিতা হুনতাম আবার? ঠিকই তো আছে। লাগি নি, আমি আমার যেলা পারে খাওয়াইমু নে। তুমি কেন টাকার দরকার নাই? কিতা? ওরে বাবা রে। আমি দিলাম না নিজে কথা। আমার বাপে কোনোদিন দিত না, আমি তালুকদার বংশর ফুড়ি। বুঝতে অইবো। কিতা অইতো? কিতা অইতো? ওই যে আমি আর তুমি গিয়া রইদর মাঝে গিয়া উরি পারলাম। বেটা ঘরো বইয়া ঘুমার, নাক ডাকাইয়া ঘুমার। নাক ডাকাইয়া ঘুমাইবো না নি? পয়লা কইছিলাম, অইতল বইতল টাইন দিতায় না। তোমরা বইতল, তালুকদারর ফুড়ি বিয়া করছত বেটা। তুই কইতে পারস না। গেছি বা, ইদিনকু গেলাম না নি মুলা লইয়া বাজারো। ইদিন গেছত তে কিতা অইছে? কইলা না কম দামে বেচি। কম দামে বেচি। আমি আর আমার ফুড়ি বেচি আইলাম। হ্যাঁ? ও দেখ, দুধর সাবান লইয়া গিয়া বেচি আইছি, ও বুঝো, ও বুঝো, ফুড়ির জামাই, ঘর জামাই দেখিয়া বিয়া দিছে, আমার লাইফটা নষ্ট করছে, ভালা করি। তুমি চুপ করো, তোমার লগে মাততাম না। কি অইতল বইতল আইনা দিলাইছে ঘরর মাঝে? এই, আমি কইছিলাম না নি, বইতল জাগাইলে তিন কান চায়, ও তিন কান চার। এই, বুঝছো নি? তোমার মা বাপে কিতা কয়? আমি হুনতাম কিতা? আমি এবার হুনতাম কিতা? তুমি যাও, তুমি যাও বাবা। আমার ফুড়ি কুতানো তইয়া, তুমি যাও, তোমার দরকার নাই। তালুকদারর খেতর ফসল, ইটা কম দামে বেচার মতো নায়। ইটা দামে বেচা লাগে, দামে। তালুকদারর খেতর, বুঝছো নি? বেশি দামে বেচা লাগে। আমরা যদি ফসল তুলিও, কিতা অয় জানো নি? মাটি কাটিয়া ফসল লাগে, মাটি লাগে, কামলা লাগে। ইচ্ছা লাগে না, তার গর্ত পাবে না। বিয়া করবো। কিতা কইরা? আমরা ইবেলা থাকতাম না। এরে, ও বেটা কুতারে বিদায় করি দিলাম, আমার ফুড়ি কুতারে রাখিয়া। বইতল ফইলে কইছিলাম, জাগা দিতাম না। ও তো নাই রে, তো নাই রে। শেষ মুতারে, বুঝছো নি? আও কই যা। তারে শেষ মার খাম। কিতা তুকাতুকি করো? দাও লিয়া কই যাও? কাম আছে। কাম আল্লাহ জানে। আফা, ও আফা। কিতা বে? কিতা কররায়? আয়। এই না। দুলাভাই কই? কই গেছে? ও। কবুতর মাথা দেখাই দিলে, আমার মাথাটা দেখা দিল না। কই বে? ওই দেখ, কলা চুরি আইছে। ইয়া আল্লাহ, ও কিতা করলা গো বইন? ও কিতা করছো তুমি? হ্যাঁ? কলা চুরি কি পাকবো না নি? কাঁচা কলার চুরি তুমি কাটিয়া লই গেছো? চুরে নিয়ে নিবি কি? ই কিতা করছো রে? বইতলর সুদায় আমার কাঁচা কলার চুরি কান্তা কাটিয়া লই আইলো। হে? তো চুরে নিবি করে তুমি কাটিয়া আনতে নি? বাজারে নিয়ে বেচা যাইতো নায় নি? হ্যাঁ? তুই বেচা গেল করি? তো বেশি পাইতো না, কোনটা মাথা না এটা তো। কিতা অইছে বেটি? আমি পারতাম না। হ্যাঁ? ইয়ে, ই কিতা করছে? এই বেটা, মাক্কালর ফুয়া। ই কলার চুরি ইখান কাটিয়া আনলে, ইখান বিকবো নি না খাইতে পারবে না, কোনটা করতে পারবে? আব্বা, ইখান তো পাকবো বা। পাকবো? পাকলে বাজারে বেচা যাইবো। ও দেখ বেটি, বইতল জাগা দিলে তিন কান চায়, ও করলো কিতা? দেখছো নিমগা বইতল, বইতল জাগা দিয়া করলামটা কিতা? আমারও দে কাঁচা কলার চুরি কান্তা কাটিয়া আনিছে বইতলর সুদায়। এই বেটা, মা বাপে ইটা কিছুটাও শিক্ষা দিল না নি রে। আর অতদিন অই গেলে বাচ্চা এগু জন্মাইয়া, দেখ ওগু যার ও বিয়ার জুকা। হ্যাঁ? চুরে উরে নেই কিছু রে বা, এর লাগি আনছি বা। চুরে নেই গে, চুরে ধরে বঙ্গলা জারিতাম নি। আমি মাইশা তালুকদার, তালুকদারর ফসল নিব কি চুরে? ইটা আছে নি রে, ইটা চুরে জন্ম অইছে নি? ছি, ছি, দেখলে নি ও করলো ওটা কিতা? বইতল জাগা দিলে তিন কান চায়। দেখলে নি বেটি, ও করলোটা কিতা? উঙ্গা বইতলর সুদা। আচ্ছা, আচ্ছা, মাতিও না। কিতা করবায়? দেখছো নি, ও ইখান খা, ওখান খাওয়াইমু। খাওয়াইমু এটা তোরে। আফা, ধরো, ঘরো আও, নাও গিয়া। নিয়ে গিয়া আইও। তুই লইয়া যা, যেলা পাপ করছুন, ওলা নিয়া তাইন মাথাত বরন দে। ইয়া, মালিকে করলোটা কিতা? আমার ও অত টেকার চুরি। তো যেন দেখাইছিলাম না নি, তারে দেখাইলাম না নি, ইগুন আমার ফুয়াইন, ও আমার ফুয়াইন নষ্ট করতো আইছে, বইতলর জাত। আচ্ছা গো আব্বা, তুমি ঘরো যাও। জাগা হইছে না, ও না আমার কাছে ইয়া বাস লইছে। তুমি কিতা? তুমি কোন দিন মানুষ ইতা, হ্যাঁ? তুমি কিতা? আমি বুঝলাম না, তুমি কলা ইগুন পক্ত হইছে না। খেসমা কলা ইগুন পাড়িয়া লইয়া আইলে, তুমি ওটা ঠিক করলায় নি? মাথাত কোনো কিচ্ছু নাই। মাথাত কোনো কিচ্ছু নাই। তুমি আব্বার কথা শুনো না। আব্বার কথা শুনতাম না। আমার বাপর কথা শুনিয়াও আমার বাপে ওলাখান সম্পদ জুড়াইতে পারছইন, বাড়ি বানাইতে পারছইন। আনা পারলা না অনে। যদি বাপর কথা শুনতাম না, আমি তালুকদারর ফুড়ি। আচ্ছা, আচ্ছা। তে পাকবো নে, পাকলে ওই পাকবো নে, কই দিলেন তো। কোন জ্বালাত পড়ছি আমি, ফুড়ি একটা বড় হই যাক, বেটার আক্কল জ্ঞান এক জোড়া অর না। কোন জ্বালার মাঝে যে আমার বাপে আমারে ফালাইলা। কোন দিন যে আক্কল জ্ঞান হইবো, আল্লায় জানে, দুলাভাই। ওই, আমি মাতরাম না, তুই আমার মাথার দিকে টেপ দিস না। দিদি মনে নেই, দেখরায় না নি কিতা করছে? যা করে যা। তাই আইছে তার দুলাভাইরে শাসন করতো। ওই যে তুমি বেশি মাতছো না, বউ। তোমার হাইছলতে, তোমার হাগিয়ে তোমারে শাসন করে। নিরাইবো। নিরাইবো ইতাম কেনে আবার? দেখছো না আব্বা কিতা কইছইন? আব্বা কষ্ট পাইলা, তাইন ওই যে ফসলটা তুমি নষ্ট করলা, আমার বাপে অত কষ্ট করে, আমার মা, বইনে, বাপে গিয়া এত কষ্ট করে। তুমি কিতা করো? কিতা করো তুমি? তোমার দরকার সময় তুকাইয়া পাওয়া যায় না, আকাম করার সময় তুমি উস্তাদ থাকো। ওই যে কলা গাছটা তুমি কাটিয়া আনলায়, ইগু একটা আকাম না নি? আমি বালা লাগি আনলাম, ওই যদি বাদ হই যায়, তে আমি কিতা করতাম না, আমি কুন্তা করতাম না। ও হুনলে দিবানে, ও যে কইরায়, আমি পারতাম নায়, আমি কুন্তা করতাম নায়। তোমার দরকারর সময় পাইতো নায় কেউ। আমার বাবা যদি কইন, ও উরি গাছো গিয়া একটু পানি দিতায়, ও টমেটোর গাছো গিয়া একটু পানি দিতায়, ওটা একটু যত্ন করতায়, ইতা পারতায় না। তুমি খালি কাম বাড়াইতে পারবায়, বুঝছো? আমি কুন্তা করলে ওলা পছন্দ হয় না, তে আমি আর কুন্তা করাম। তুমি মাতিও না, তুমি কুন্তা পারতায় না তো, তুমি কুন্তা পারতায় না, তুমি মানুষ হইতায় না জীবনো, বুঝছো? এই বুড়ি, অনায় ফরাত বইয়ে। জুতা খুল, ওঠ, ফরাত বো। এবারে দেশা আনো যাও। এ, কিতা? তুমি মিটাইয়া ই অত রাত্রে বেলা কই যিরে? আমি যাইরাম, আইরাম। যাইরাম বলতে? আমি দরকারে যাইরাম, আইরাম তো। কিতা দরকার? তোমার তো অত রাত্রে বেলা তো কুনু দরকার থাকার কথা না। তোমার অত তো বুঝার দরকার নাই। আমি কইছি কি যাইরাম, আমার দরকার আছে, আমি আইরাম। যাও। তুমি তোমার ঘরে যাও। যাও, যাও। যার নামর চৌরাস্তাত যাও। তোমার কুনুদিন দরকার থাকে না, আজকে আবার আচানকা দরকার পড়ি গেছে। ধুর, আইলে কিন্তু দরজা খুলি আইতাম নায়, মনে থাকে যেন। দরজা খুলি আইতাম নায়, যেলা কইছি। ওই হুনো, ও দেখো, বইতলর সুদা টাইম দিছলাম জানে বিয়া। বুঝছো নি? ওই তলে আমার পয়লাও পছন্দ আছিল না। দেখিয়াও তুমি দামানে ঘুরে, কুনানোর কিগু, আর ও দিলাইলায় ফুরি বিয়া, ও তো আইজ 2 দিন ধরি গেছে না, ঘুরে কান্দের। ওগু টামাও কি যাও তুমি? যাও। ও দেখো, ও দেখো, আমার ফুরি গুতার মুখে দিয়ে চাওয়া যার নি, ও দেখো, আমার নাতিন গুতারে। দেখছো নি? অত সুন্দর নাতিন গুতারে যেনে ফালাইয়া থইয়া গেল, চান্দর লাগাল। নাতিনরে ফালাইয়া থইয়া গেল। তো সমস্যাটা কিতা? সমস্যা কিতা? তালুকদার আমরা। তো তালুকদার দরকার লাগলে জামাই আবার কিন্না আইনে। কিন্না তো আনমু, ফুরির গুতা ও দেখরায় নি নাতিনর অবস্থা, হ্যাঁ? উঙ্গা বইতলর সুদা। ও দোনাই, উঙ্গা বইতলর দোনাই, দোনাই যা করছে। না, পাই আমি দোনাই লাগাল। দরকার। হ্যাঁ? ও দোনাই এই সব, সব। আর তার লাগাল আমি পাই, পাইলে তার একদিন নাই আমার একদিন। এ বুঝবো, আমার বিয়া একটা কেনে? 10টা দিলাও। 10টা দিলাও। এ বেটি। আমার লাইফ নষ্ট করিলাও। ও বেটি, চিন্তা করিস না। আমরা যাতে তালুকদার, কিতা মাতস? তাও মাইট্টা তালুকদার পাইবো নি আর একর জাগাত তুকাইয়া। ফুয়া দরকার পড়ে কিন্না আনবায়। ওই, ওই। তুই চিন্তাও করিস না। বাবা, যতদিন দুনিয়াত বাইচা আছি, তোরে পালমু, আমার নাতিন পালমু। সমস্যা কিতা? ইলা ফুরি খাওয়াইতাম পারতাম না নি আমরা। তিনটা বাড়ি আছে। ও। সমস্যা কিতা? জাগা দিমু বাবায় তোর নামে। জাগা দরকার পড়ে সারা ওখান লিখিয়া দিমু। আল্লাহর আল্লাহ তার কপাল কইছে। কপাল কইছে তার। নয়। হে থাকতো, তে পাইলো নে। ওই তো কি জাত চুরি করতো খামো? বই দিয়া আয়। খামো কি জাত চুরি করতো, দেখছো নি? খামো চুরি করতো নি খালি। এক বায়দি পাঠাইয়া দিলা, বেশি আইছে 300 টেকা, আইয়া হিসাব দে 150 টেকা। বুঝছো নি? বইতল, ওই তল, বইতল জাগা দিলেও সমস্যা। অইলে কপাল কইছে তার। জাগা তো ফুইরে। মাই গো, চিন্তা করিস না। এক্তিয়ারর মাঝে তো আক্তিয়ার তো ফুরিরে দিমু। এ বেটি, ইতা জাগা সম্পদ আমার আর খাইতো কে? দুই ফুয়ারে দুই বাড়ি দিলাইছি, তোর লাগি, তুমরা দুই বইনর লাগি রাখছি এক বাড়ি। তুই নিবে আক্তিয়ার, অগে নিবো আক্তিয়ার। ইতা দেখিয়া যে চা ফুয়া, দামি বেটাইন্তর ফুয়া ইয়া না মজবো। আর এখন দিলে ইতা বুঝা দিমু, চিন্না দিমু, তালুকদারর ফুরি নেওয়াত আইছইন। খালি তুমার লাগি দিলাম অউ ফুরি। এ বেটি, চিন্তা করিস না। তা পাইমু নে দামান একটা। টেকা আছে, সমস্যা কিতা? জাগা আছে, সম্পদ আছে, খেত আছে। আমার যে খেতর জাগা আছে, ইকসিন কারে দিতাম? ইতা তো আমার অউ দুই ফুরিরে দিতাম, আমার ফুয়াইন্তরে আর দিমু না কিতা? না, না, তারা এলা রুজি কইরা তারা জুড়াও। আর আমি যা জুড়াইমু, এখন আমার ফুরিন্তর লাগি জুড়াইমু। আমরা দুইওজনে দিন রাইত পরিশ্রম করাম খেতর তলে। কি জাত বাগান লাগাইছি, যেতা বাগান আইন লাগাইছি, আল্লার আল্লা বইতল, বইতল আল্লার আল্লা। আগো মাই ঘরো যাই, তুমরা যেখান বালা মনো করো, তুমরা অকটা করো। চিন্তা করিস না রে, যা ঘরো, যা, যা বেটি, আমার নাতিনরে পালমু। ও ভাই, ইবা যাস কই? ই ঘরো আর কই যাইতে? ও না। আয় আমার ঘরো। বইতলর জুতা যাচ্ছে সবাই দি। যা, আমার নাতিনরে লইয়া ঘরো যা, পালমু। যা গো, ঘরো যা। ই ফুরির লাগি আমি দেখিয়া ওলাখান দিমু। ডাক ঢুল পিটাইয়া দিমু। অইলে আমার পয়লা ফুরি গুতা তুমি নষ্ট করাইলায়। বইতল, বইতল, দেখিও তুমার পছন্দ লাগিল। বালা, তাই হেও। এ বালা কইবো না নি? এ তো বালা কইবো। বেজাত, বেজাত কান্দার জাগা ইতায় না। এর কারণে আমারে কেউ বালা পায় না। আমি যা মাতি একবারে স্ট্রেট কাট মাতি। উচিত কথা মাতলে কেউ বালা পাইতো নায়। অইছে, চিল্লাইও না, আও ঘরো। যাও, তুমি ঘরো যাও। যাও তুমি ঘরো। আমি ঘরো যাইতাম কিতা? আমি ঘরো গেলে চলবো নি? আমার খেত, আমার সম্পদ, গাছ টাছ, ইতা ফসল উসল নিবো কি? অইতল বইতল কুনুদিন জাগা দিত না। অইতল বইতল জাগা দিলেও সমস্যা, তিনখান চাইবো। আর তো তুমার এক জিনিস নষ্ট করবো। ভাবি নি? ও ভাবি, অত সকাল সকাল কই তনে আইলায়? না রে ভাই, কুলসুমারা বাড়িত গেছলাম। কুলসুমারা বাড়ি? ভাবি, আমারে কইলায় না, তে তো আমি সাদার গাড়ি তুমার লাগি পাঠাইলাম নে। আমার কাম নাই সাদা খাওয়াইবার, নিজে বিয়া করিয়া বউরে খাওয়াওগি। তুমার মতো ভাবি থাকতে আমার আর বিয়া করা লাগে নি? ও ভাগ্নি, গেছলায় কই? হে? এরে, মুখ সামলাইয়া মাতো। কিতা মুখ সামলাইয়া কথা কইতাম? সকাল অইতে না অইতে আমারে ঘুমো থইয়া তুমি গেলাগি বেশ খাওয়াত, অগরো অগরো লবণ বাটাত। কত বেটির খবর, অউ বেটির খবর অউ বেটির গেছে পৌঁছানিত, আর অউ বেটির খবর অউ বেটির গেছে পৌঁছানিত। উঙ্গা ফাকনি। এরে হুনো, বাপ পুত যে গেছলা বাজারো, আমার লাগি সাদা আনছিলায় নি? আবার বড় বড় কথা কও। পয়লাউ কইছলাম, সাদা খাওরা বেটিন বিয়া করতাম না। আমি মরছি মরছি সাদা খাওরা বেটি বিয়া কইরা, আপনারা কেউ মরইন না যান। ইয়া আল্লাহ, আমার বাচ্চাগুর তো বেমার, টেকা পয়সা নাই, একটা নাফাসিরা বাইন্ধা খাওয়াইছিলাম, অখন তো আর ডাক্তারও দেখাইতাম পারলাম না, যাইতামও পারলাম না ডাক্তারও লইয়া। অখন আমি কিতা করতাম রে বা আল্লাহ, ও আল্লাহ, তুমি আমারে একটা উপায় কইয়া দেও রে বা আল্লাহ, ও আল্লাহ, তুমি আমারে একটা উপায় কইয়া দেও রে বা আল্লাহ, ও আল্লাহ, টেকা পয়সা নাই রে বা আল্লাহ, আমি ডাক্তার দেখাইতাম পারলাম না রে বা আল্লাহ। ইয়া আল্লাহ, ও আল্লাহ রে বা, ও আল্লাহ, আমি কিতা করতাম রে বা আল্লাহ, তুমি কই গেলা রে বা? দেখো, টেকা পয়সার ব্যবস্থা করো গিয়া, বুড়ি খুব বেমার, ডাক্তারও লইয়া যাইতাম অইবো না নি? আমি কই যাইতাম? আইজ 3 দিন ধরি কাম কাজ নাই, কই থাকি গিয়া টেকা পাইতাম? আইজ 5 দিন ধরি বাচ্চা এগু বেমার, বাচ্চা এগু কিতা বেলা যাইতো নি? তাড়াতাড়ি যাও, বাড়াইয়া গিয়া যেখান থাকি টেকা মিলাইয়া লইয়া আও, আর না করাত আলী ভাইয়ে তো সাহায্য করইন, তানর গেছে যাও, তাইন তো বরাবর দেইন সাহায্য আমরারে, বিপদ আপদ পড়লে। করাত আলী ভাইয়ে সব সময় আমরারে সাহায্য করইন, অখন গিয়া কিলা কইতাম, শরম করে। বাচ্চা এগু কিতা বেলা যাইতো নি? তো যেছাবা থাকি গিয়া টেকা পয়সা মিলাইয়া লইয়া আইতা। আচ্ছা, আমি যাইরাম, দেখি তন গিয়া কুনু গাড়িতে টেকা পয়সা পাইনি। তাড়াতাড়ি যাও, দ্রুত যাইও আর দ্রুত আইও গিয়া। ইয়া আল্লাহ, ও আল্লাহ, তুমি মাফ করো রে বা আল্লাহ, আমার বাচ্চাগুতার বেমার খান তো তুমি কমাইয়া দেও রে বা আল্লাহ, ও আল্লাহ, তুমি মাফ করো রে বা আল্লাহ, আল্লাহ, তুমি সাহায্য করো রে বা আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতারে ভাই, কই যাইতে? ও ভাইসাব, আমি তুমার গেছে বারইছি রে, আমার ফুরিগুতা বেমার ও ভাইসাব। ফুরি বেমার তে আমি কিতা করতাম বে? ও ভাইসাব, ফুরিগুতা বেশি বেমার, ফুরির মায়েগুতা কান্দাকাটি করে রে বা। একটা টেকা পয়সা নাই রে ভাইসাব, তুমার গেছে বারইছিলাম। আমার গেছে তো পয়সা কড়ি নাই রে ভাই, আমারে যেন তুই হুনাইরে আইয়া। হুনো ভাইসাব নু রে, আমার ফুরিগুতা লইয়া বড় বিপদর মাঝে পড়ছি রে, হুনো ভাইসাব নু, আমার ফুরিগুতা বেমার রে, আমার ফুরির মায়েগুতা কান্দে রে, হুনো ভাইসাব নু রে, তুমার 500 টেকা দিলাম রে ভাই। দূর বেটা, হর, টেকা পয়সা নাই, হুনস্তানি। কি হর, হরিয়া পথ দে। মেম্বার ইগু মানুষ রে বা, উঠ, উঠ, উঠ ভাই, উঠ, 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 উঠ। এক কাম কর, করাত আলী ভাই যাই যা বিকালে। আচ্ছা, দেখি কিতা করা যায়। মানুষটা বেশি বিপদি রে বা, কিছু সাহায্য করতে আসলে রে বা। তা 2 দিন পরে পরে ওটা, ও রেশন দিরাম, কার্ড দিরাম, চাউল দিরাম, ওটা দিরাম, ওটা দিরাম। আচ্ছা। তার বাদেও ইতার আয় পানি নাই, আর কত দিমু ইটা? মেম্বারে আমার লগে ই যে ব্যবহার করছইন, ইটা আল্লায় বিচার করবা। ইতারে দিতে দিতে জানোর কাম শেষ। ও আল্লাহ রে বা, ও আল্লাহ, আমি কিতা করতাম রে বা আল্লাহ, ও আল্লাহ, ও আল্লাহ, আমি টেকা পয়সা পাইতাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও চাচা, তুমার গেছে যাইতাম আছলাম, পাইলিছি, ভালা অইছে। কিতারে বাবা, কিতার লাগি যাইতে আছলে কছাই? ইয়াল্লা রে ও চাচা, আমার ফুরিগুতা বেমার, তুমার গেছে যাইতাম আছলাম, 500টা টেকা খরচ দেও। ইয়াল্লা, আমি তোরে বাবা এখনকা পথ দিছি অনে রাস্তাত, অনে পয়সা উয়সা নাই, কালকে একবার সকালে আইস, দেখমুনে। ও চাচা, আমার ফুরি মরি যার গিয়া, আর কালকে টেকা দি কিতা করতাম রে চাচা। আচ্ছা রে ও চাচা, যাইরাম গি। আচ্ছা রে, উঠ যাও। রিফাত ভাই ঘরো নি? অয় বা, ঘরো। কে বা? তুমি নি বা? কিতা? ভাইসাব, তুমার গেছে আইছলাম আমি। আমার ফুরিগুতা বেমার, বুঝছো নি? টেকাও নাই, পয়সাও নাই, বুঝছো নি? 500টা টেকা খরচর লাগি আইছলাম ভাইসাব। ভাইরে, আইছো তো এমন এক সময়, বুঝছো নি? ইদানিং তো বিদেশ থাকিও টেকা পয়সা আর না। আচ্ছা, উবাও, দেখি জানি কুনতা করতাম পারি নি, উবাও তুমি, আইও। আল্লায় জানে কিতা দিবো আর কিতা যাইবো। দেখি, যাই দু। আয় না কেনে, অত দূর বাড়ি যা। কিতা ব্যাপার? নিলা কিতা? ধর রে বা, ঘরো 200টা টেকা আছলো খরচ, অউ চিন্তা লইয়া আপাতত দেখ আর কুনবায়দি পাস নি, ফুরিগুতার চিকিৎসা করা, বুঝছস নি? ভাইসাব, আল্লায় তুমার বালা করউক্কা। আর কাম কাজ পাইলে আপনার টেকা ফিরত দিলাইমু। আচ্ছা রে বা, যা, তুই আগে তোর ফুড়িগুতার চিকিৎসা করা, বাদে মাতবে নে, যা, যা, দৌড়িয়া যা। জি আচ্ছা ভাইসাব। এ রিফাত, ঘরো নি বে? জি অয়, করাত আলী ভাইসাব নি? অয় বে, আইছলাম তো তোর গেছে এক দরকারে। তে অউ যে নে তোর আলী কত গেছা আছে না নি? জি অয়, জি অয়। অউ আলী গছিনতা যুদি আমারে দিলাইতে, আমারও খেতো কিছু টান মারি দিছে, অখানতা আমি ফুরাইলিলাম নে। আচ্ছা, তে ভাইসাব নিবাগি নে? তে টেকা উকা কিতা দেওয়া লাগবো? ভাইসাব, আত তো খালি, বুঝছইন নি? কিছুক্ষণ আগে তো সাইফুর আইছলা, ফুরির নাকি বেমার, অগুরে দিলাইছলাম, বুঝছইন নি? অল্প থুড়া দিলে তো ভালা অইলো নে। এ সাইফুলর ফুরির কিতা অইছে? আর কইন না ভাইসাব, সাইফুলর ফুরির মনে অয় বেশি বেমার, বুঝছইন নি? তো ভাই, আয় দেখি আই সাইফুলর ফুরিগুতারে। ইতা গরিব মানুষ, আমরা যুদি দেখি না, তে কে আর দেখবো? আয়, ও ভাই, আয়। আয়, ভাইসাব। এ, কিতা অইছে রে তোর ফুরির? ইয়াল্লা রে ভাই, আর কইও না, আমার ফুরিগুতা যে বেমার, আইজ পাঁচটা দিন ধরি রে ভাই, ঔষধ ডাক্তরিও করাইতাম পারলাম না, একজরা ঔষধ আইনা খাওয়াইতাম পারলাম না। একটা নাপা সিরাপ আইনা খাওয়াইছি আইজ 5 দিন আগে, এবতরি ফুরিগুতার কমতি নাই বেমারর। এ, আমি তো সব সময় তুমরারে সাহায্য সহযোগিতা কইরা থাকি। আইজ 5 দিন ধরি ফুরি বেমার, ই ফুরির লাগি আমার গেছে যাইতে পারে না, আমি তো কিছু টেকা পয়সা দিলে অউ ডাক্তরি করাইতে পারলাম না, ই ফুরিগুতারে কষ্ট দিরায় কেনে? ই আজাবর মাঝে আবার তা বাচ্চাগুতারে কেনে রাখছো, হ্যাঁ? ভাইসাব, তাইন শরমাইয়া আপনার গেছে যাইরা না, আপনে তো বরাবর সাহায্য সহযোগিতা করইন। হে গেল কই? তাইন অবায়দি বারইয়া গেছইন টেকার লাগি। আচ্ছা, তে ধর এক কাম কর, অউ 500 টেকা নে, নিয়া আর অউ ফুরিরে তুমরা ডাক্তরো লইয়া যাও। আচ্ছা রে ভাইসাব, তুমার ঋণ পুছতাম পারতাম না রে ভাইসাব কুনুদিনও। এ, আমি করাত আলী থাকতে তুমরার চিন্তা কিতার, হ্যাঁ? আমি তো আছি অউ। ভাইসাব, 500 টেকা তো ডাক্তররও বিজি যাইবো গি, তার ঔষধ আনমু কিতা দি? বিশ্বনাথ গিয়া ডাক্তার কাজী মাইনুল ইসলাম ভাইর গেছে আমি করাত আলীর নাম গিয়া কইও, তাইন বিজি টুজি থাকতা নায়, আমি ফোন দিয়া কইমু নে তানরে, তাইন ঔষধ লেখিয়া দিবা, আর অউ 500 টেকা দি তুমি ঔষধ কিনা লইয়া আইও। আর হে কই দেখো, তারে তুকাইয়া আনো, আইনা তাড়াতাড়ি বারো। আচ্ছা, ভাইসাব, আল্লাহ আপনারে বাঁচাইয়া রাখউক্কা। আসসালামু আলাইকুম। ইয়া আল্লাহ, করাত আলী ভাইসাব নি? ভালা আছইন? ওয়ালাইকুম সালাম। আর করাত আলী ভাইসাব তুকাইও না, অউ ফুরিরে লইয়া তাড়াতাড়ি ডাক্তরো যা, ফুরিও ফুরিয়ে চিকিৎসা করি দাও, টেকা 500 দিছি। আর ডাক্তরো বিজি টুজি লাগতো না, আমি ফোন দি কইয়া দিরাম, যা। জি, বুঝলি, যা। যা, অউ বারো। হ্যালো, আসসালামু আলাইকুম। আমি সিলেটর করাত আলী কইরাম ভাইসাব। অউ এগু গরিব মানুষ খুব বিপদর মাঝে পড়ছে, আমি আপনার গেছে পাঠাইয়া দিছি। তে একটু কষ্ট করি রুগীটারে দেখিয়া দিন যান, বিজি টুজিত রাখইন না যান। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা, খুশি অই গেছি, খুশি অই গেছি। জি আচ্ছা, জি আচ্ছা। আপনার মতো ডাক্তার যেন আমরার সিলেটর ঘরে ঘরে অয়। জি ভাইসাব, জি, জি, জি। জি, আলহামদুলিল্লাহ, খুশি অইছি। জি আচ্ছা ভাইসাব, জি আচ্ছা। ভালা ঔষধটা লেখিয়া দিন যান, আমিও কিছু টেকা পয়সা দিছি, আর আপনেও ভিজিটটা সাহায্য করি লাগি যান। আচ্ছা ভাইসাব, আচ্ছা, আচ্ছা, আচ্ছা। ওকে, ভালা থাকো। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনারা ই যে কাহিনীটা দেখছইন, অবশ্য মর্মান্তিক একটা কাহিনী, আমরার হৃদয়ও কিছুটা অইলেও আঘাত করে। আমি সিলেটর করাত আলী, আমরার যারা এমবিবিএস, এফসিপিএস এবং এফআরসিএস ডাক্তার আছইন, তারা প্রতিদিন ন্যূনতম 100-150 রুগী দেখইন। আমরা ট্যুর সিলেটর পক্ষ থাকি যারা এমবিবিএস, এফসিপিএস এবং এফআরসিএস ডাক্তার চেম্বারো রুগী দেখরা, তারার গেছে আমরা একটা অনুরোধ করমু, তারা যেন ইরকম দরিদ্র অকলর লাগি ন্যূনতম প্রতিদিন প্রত্যেক ডাক্তারে পাঁচটা টিকিট বরাদ্দ রাখইন। অউ আবদারটুকু আপনারার গেছে আমরা করলাম। আপনারা বিবেক বিবেচনা কইরা আমরার আবদারটা আশা করি গ্রহণ করবা, অউ আশা ব্যক্ত কইরা আমরা বিদায় নিলাম। আমরার অনুষ্ঠান যদি আপনারার ভালা লাগিয়া থাকে, তবে আমরার চ্যানেলটা সাবস্ক্রাইব করবা, পাশর বেল আইকনটা অন করি রাখবা, ভিডিওতে একটা লাইক দিবা, কমেন্টে আপনারার মূল্যবান মন্তব্য জানাইবা। বেশি বেশি ভিডিওটা শেয়ার দিবা, যাতে এমবিবিএস, এফসিপিএস এবং এফআরসিএস ডাক্তাররার কানো আমরার মেসেজটা পৌঁছে। সবাই ভালা থাকুক্কা, আল্লাহ হাফিজ। গরিবর সংসার দেখবা।